އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން، ފަށަމާ ޝޯއާއެކު އަޅުމެން މި ބައްދަލުކޮށްލީ މިއަދު. އެ، ކޮބާ މަގޭ މާސްކު؟ މާސްކު އަޅައިން ތިބެ އަޅާ ވަޑައިގަތީ. ދެން އެހެންނަމަވެސް ދެން ދެންމެ ކޮފީ ބެއްލެވިއިރު އަޅުގަނޑަށް ހީވަނީ ކޮފީއާ އެއްކޮށް ގިރާލީ. ދިރުނީ ކަންނޭނގެ. ގިރާލެވުނީ. ގިރާލެވުނީ. ދެން އިނގޭތޯ އަދި އަޅުގަނޑުމެން މާސްކު ދޫކޮށްލާކަށް ނުވޭ. އެހެންނޫންތޯ އެޑާ؟ އަޅުގަނޑުމެން ދެމީހުން ވެސް ދެންމެ ހަމަ ހެނދުނު މި އައީ މާސްކު އަޅައިގެން އޮފީހަށް އިނގޭތޯ. އެކަމް ކޮފީ ބޯން އުޅުމުގެ ތެރޭގަ ތި މާސްކަށް ތި ވީގޮތެއް. ވީގޮތެއް އެވީ. ދެން ވާގޮތަކީ އަނެއް ދެން އަޅުގަނޑަށް ހީވަނީ ޞިއްޙީ މާހިރުން ވެސް ލަފާ ދެއްވަނީ އަޅުމެން އެތެރޭގަ މިހެން އުޅުއްވާއިރު މާސްކު ކޮންމެހެން އަޅައިގެން އުޅުއްވާ އެކަށް ވެސް ނޫން ކަންނޭނގެ ދެއްތޯ ބޭރުގަ އުޅުއްވާއިރު. ދެން އެހެންނަމަވެސް މިހާ ކައިރި ތިބެންޖެހޭއިރު. ހޯން ދެން މީގަ ވާގޮތަކީ އަޅުގަނޑުމެން ދެމީހުން އަންނަ ގޮތާ ވެސް ފުރަތަމަ އަތް ދޮންނަނީ. ދެން ސެނިޓައިޒަރ. 3 ފޫޓު ދޯ؟ 3 ފޫޓު މިހާރު ހުންނާނެ މި ދެމެދުގަ. ކުދި 3 ފޫޓު. ކުދި 3 ފޫޓުގެ ފޫޓު ފީތާއެއް އަޅުގަނޑުމެން މި ގެންގުޅެނީ. އެ ބޮޑެތި 3 ފޫޓު ދޯ އެމީހުން އެ އުޅެނީ. ބޮޑެތި 3 ފޫޓު. އިނގޭތޯ؟ އެކި ސައިޒުގެ ފޫޓުތައް ހުރޭތާ ދޯ؟ އާދެ، މިއަދަކީ ޖޫން މަހުން 29 އެޑާ. ދެން މަ ކީއްކުރާނެ؟ ވަރަށް ދެރައެއް ނޫންތޯ؟ ޖޫން މަސް ވެސް ނިމެނީ މި. ޖުލައި 1 އަންނަނީ. ޖޫން މަހުގެ މި، ޖޫން މަހުގެ 29 މި ދެންނެވީމެ. އެހެންވީމަ އެއީ ޝައްވާލު މަހު. ޒުލްޤައިދާ. ޒުލްޤައިދާ މަހު. 8 ނޫންތޯ؟ ޒުލްޤައިދާ 8. އެހެންވީމަ މި އާދަ ނަކަތުން ވާނީ 14 ނޫން. 14، 14. 14. 14، 13. ބައްލަވާ. ނޫން، ނޫން، 14 އިނގޭތޯ. އެހެންތޯ؟ 14. އާދެ، އެހެންވެއްޖެ 14. އަޅުގަނޑު ހަނދާން ނެތުނީ. ބަލަމާ ހިނގާ ދެއްތޯ؟ އާދެ. 13 އިނގޭތޯ. 13 ދެއްތޯ؟ އަޅުގަނޑު ވަރަށް ހަނދާން އެބަހުރި އެޑަމް އިއްޔެ ވިދާޅުވީ 12. ހަމަ އެގޮތަށް، 13، 13 އެގޮތަށް ފޯނު ބައްލަވާލަ. 13 އިނގޭތޯ. މިހާރު ވާގޮތަކީ ދެން ކޮންމެއަކަސް ދެން ފަރާނީ މި ޖުލައި 1 ވަނަ ދުވަހުގަ މި ފަރާން މި އޮންނަނީ ވަރަށް ރަނގަޅު ނަކަތެކޭ އިނގޭތޯ. އިނގޭތޯ އެއީ. ހަމަ 30 އާއެކު އަދަ ނިމެނީ. ނިމިފަ ދެން ފަރާނީ 25. 25. ފުނޯސް. ދެން އެ ޖެހިގެން އެ ފާތިރަ ފުސް އޮންނަ. ފުސް އޮންނަ. ދެއްތޯ؟ ފުސް ދުވަސްވަރެއް ވާދެ އިނގޭ. އޭގެ ކުރިން ފުނޯހޭ އޮތީ. އޭގެ ކުރިން ފުނޯސް އިނގޭތޯ. ފުނޯހަކީ ހަމަ ތިނޯސް ކަހަލަ އެއްޗެއް ތޫނުވާނެ ދެއްތޯ؟ ވަރަށް ތޫނުވާނެ. މޭ ކޮންމެ ކޮބާ މޫސުން؟ މޫސުން މިއަދު ލަފާކުރާ ގޮތަށް ބަލާއިރުގަ އިނގޭތޯ އުތުރާ މެދުއަތޮޅުތަކުގެ އެކި ހިސާބަށް މިއަދުވެސް ވިއްސާރަ ކުރާނެ ގުގުރުން އެކަށީގެންވޭ އިނގޭތޯ. ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރިނަމަވެސް މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ. ހުޅަނގާ ހުޅަނގު އުތުރުން މެދުއަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކަށް ގަޑިއަކު 10 މޭލާ 20 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އަދި ދެކުނުގެ އަތޮޅުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލަށް ވައިގަދަވުން އެކަށީގެންވޭ އިނގޭތޯ. ދެން މެދުއަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވެފަ ވިލާގަނޑުގެ އިތުރަށް ގަދަވާނެ. ދެކުނުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ދިޔަވަރު ބޮޑު ގަޑިތަކުގަ އުދައިގެ އަސަރު މިއަދުވެސް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް ވާތީ، ހުރިހާ ބޭފުޅުން ވެސް މޫސުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަށް މެޓް އޮފީހުން އިލްތިމާސް ކުރޭ. އުދަ މިހާރު ބޮޑަށް މި އަރުވަނީ ސަފާރީތަކަށޭ. ދެއްތޯ؟ ބޮޑު އުދައެއް އަރާ އެބަ އުޅޭ ދެއްތޯ؟ ވަރަށް ބޮޑެތި އުދަ އަރައިގެން އެބަ އުޅޭ. ދިޔަ ނުހިކިގެން. ދިޔަ ނުހިކިގެން އެބަ އުޅޭ ސަފާރީތައް. ހުޅުމާލެ ފަޅުތެރޭގަ މިހުރި ސަފާރީތަކަށް ވަރަށް އުދަ އަރައޭ. ދެއްތޯ؟ އެ ކެންޔާ ސަފާރީތަކަށް. ކެންޔާ އުދަ. ކެންޔާ އުދަ މި އަރަނީ. ދެއްތޯ؟ އެ ވަރަށް އުސްވާނެ. އަދި ވަރަށް އުސްވާނެ. އޭކެ މި އޮޅުވައެއް ނުލެވޭނެ ހަމަ ދެކު. ނާރައެކޭ ނުބުނެވޭ. ނާރައެކޭ ނުބުނެވޭ. މެޓާވާނެ. މެޓާވާނެ. ދެއްތޯ؟ Does not matter. އެ މިއަދުގެ ތާރީހަށް ކޮބާ ކޮން ތާރީހެއްތަ އޮތީ؟ ތާރީހަކީ އަޅުގަނޑު މި ދެންނެވީ އިނގޭތޯ ޖޫން މަހުގެ 29. ދެން ތިބޭޅާ މިއާ ގުޅުންހުރި އެއްޗެއް ވިދާޅުވޭ. ކޮބާތޯ ތާރީހަކީ؟ 2010 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 29 ވަނަ. ފަހު ތާރީހެއް. 2010 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 29 ވަނަ ދުވަހަކީ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ނަޝީދު އެމަނިކުފާނުގެ ކެބިނެޓް އެއްކުރައްވާ އެކުގަ އެކީ އެކައްޗަކަށް އެއްފަހަރާ ކެބިނެޓް އިސްތިއުފާ ދެއްވި ދުވަސް. އަދި އިސްތިއުފާ ދެއްވުމަށްފަހު ވިދާޅުވީ މިހާރު އަޅުގަނޑަށް ކެބިނެޓުގަ މިތީ އަޅުގަނޑާ ހަސަނިކާ ދެމީހުން. ދެމީހުން. ހަސަނިކުރެ އިއްޔެ މިތާ ހެނދުނު އިނދެ ވަޑައިގެން މިހާރު ނެތް އަޅުގަނޑު އެކަނި. މިހާރު އަޅުގަނޑާ އާދަނާ ދެ ހަސަނިކުރެ. އަޅުގަނޑާ ހަސަނިކާ އެކަންޏޭ މިހާރު މިތިބީ. ދެން މި ވަރަށް މިހާރާ ވަރަށް ގުޅޭ އިނގޭތޯ؟ އަނެއްކާ ވަރަށް ބޮޑު އިއްތިފާގެއް ތި ދިމާވި ދެއްތޯ؟ މިއަދު ވަހީދު ގެނެވުނު ނަމަ ހާދަ ރަނގަޅުވީހޭ. ދެއްތޯ؟ ދެއްތޯ؟ ހަސަނިކާ. އޭ ތިޔޮޅާ ވިދާޅުވެ މިހާރު ތި އަޅުގަނޑާ ހަސަނިކާ އެކީ. ދެ، އެހެންނޫނަމަ ކިޔާ ރީތިކޮށް އަޅުގަނޑަށް ހަމަ ތާރީހު އިޔާދަ ކޮށްލެވުނީ. ދެއްތޯ؟ ދެން މީގަ އިނގޭތޯ އަޅުގަނޑުމެންނަށް އިއްޔެ އެއްކަމެއް ސާފުވެގެން ދިޔަ. ދެއްތޯ އަޅުގަނޑު މީގެ ކުރިން ވެސް ޝޯއެއްގަ ރައީސް ވަހީދު އެ ވާހަކަ ވިދާޅުވާތީ އަޑެއް ދެން މި ތާރީހާ ގުޅޭ ވަރަށް މުހިންމު ތަންކޮޅެއް ދަންނަވާލީމަ ތި ދަންނަވާލީމަ. އާދެ، މައްސަލައެއް ނެތް. މި އޭރުގަ މި ހުރިހާ ވަޒީރުން އެއްކުރައްވާފަ، އެ ބޭފުޅުންގެ އިސްތިއުފާގެ ސިޓީ ހޯއްދަވައިގެން އެ ބޭފުޅުން މި ކެބިނެޓް އެއްކޮށް އިސްތިއުފާ ދެއްވަމުން ދެއްވި ސްޕީޗުގަ. ދެއްވި މި ސްޓޭޓްމަންޓުގަ ރައީސް ވިދާޅުވީ، ތިމަންމަނިކުފާނު މި، ޔަޢުނީ މިގޮތަށް މި ކެބިނެޓް މި ދޫކޮށްލެއްވި، އެ އިސްތިއުފާއަކަށް ދޭން މި އެދިވަޑައިގަތީ، އަދި އެގޮތަށް މި ނިންމެވީ އޭރުގަ ރައްޔިތުންގެ މަޖިލީހުން، މި އޭރުގަ އޮތް ފަރާތް ތިބި، މި މެޖޯރިޓީ އޮތް ފަރާތްތަކުން، އޭރު ޑީއާރްޕީ. މި ސަރުކާރަށް ޖެއްސުންކޮށް، ދިވެހި ސަރުކާރަށް ހިންގުމުގަ ވަރަށް ބޮޑަށް ދައްޗާ ކުރިމަތިލާން ޖެހުނީމަ، އެކަން އެއްގޮތަކަށް ވެސް ކުރެވެން ނެތިގެން. މެސެޖެއް ދެއްވުމުގެ ގޮތުން ދެއްތޯ؟ ދެން މިހާރު ބަލަ، މިހާރު ކިހިނެއްތޯ މިވަނީ؟ މިހާރު އޮތިއްޔާ އޮތް ބާރެއް، މި ސަރުކާރު ކުންނާރެއް ގޮތަސް އެވެސް މި ގެންގޮސް މި ދަނީ މަޖިލީހުގެ ކާކޮޓަރިއަށް. އިނގޭތޯ؟ ހުރިހާ އެއްޗެއް މަޖިލީހަށް ޖަމާކޮށްގެން ހަމަ އެއްތާކު މި ޖެހެނީ. އެއްތާކު މި ޖެހެނީ. އިނގޭތޯ؟ އެހެންވެ ޑީއާރްޕީ އޭރުގަ ރަނގަޅު. ރަނގަޅުތަ؟ ޖުމްލަކޮށް ބަލާނަމަ. އެ ފަހުން ފޮނުވި ކެބިނެޓަށް ރުހުން ވެސް ދިނީ ހަމަ ޑީއާރްޕީންތަ؟ ދެން ބައެއް މީހުންނަށް ނުދިގެން، ބައެއް މީހުންނަށް ނުދިގެން. ޑިފެކްޓޯއެއް ވެގެން އުޅެން ޖެހުނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ސުޕްރީމް ކޯޓުން މި މައްސަލަ ނިންމަން ޖެހުނީ، އެ ރުހުން ދޭން ޖެހޭތޯ ނުޖެހޭތޯ ވެސް ހޯދަން ޖެހޭ. އެ ރައީސް ނަޝީދު ނިންމެވީ ރުހުން ހޯދަން ނުޖެހޭ ކަމަށް. ދެން ފަހުން އެ މައްސަލަ ކޯޓަށް ގޮސްގެން މި ސުޕްރީމް ކޯޓުން އެހެންނޫންތޯ؟ ކަނޑައެޅުއްވި. ދެން އެއީ ސާފު މައްސަލައެއް ދެއްތޯ؟ ރުހުން ހޯދަން ޖެހޭ. އެހެންނަމަވެސް، މި ދައުލަތުގެ ބާރުން ގާނޫނު އަސާސީގެ މާއްދާއަކާ ނުވަތަ ގާނޫނަކާ ދޭތެރޭގެ ސުވާލު އުފައްދައިފި ކަމަށް ވާނަމަ، އެ ގާނޫނެއް މާނަކުރުމުގެ ބާރު އަދި އެކަން ސާފުކޮށްދީ، އެކަން ބުނެދިނުމުގެ އިޚްތިޔާރު މި އޮންނަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ދެއްތޯ؟ ދެން މި ތި ވިދާޅުވާ ދެން އެ ދުވަހުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ނުލިބި އޮތް ޖަވާބެއް ތި ވިދާޅުވާ އިއްޔެ ތިބޭފުޅާ ބޭއްވި ޖަލްސާގަ ކެބިނެޓް ބައްދަލުވުމުގަ ލިބުނު ނޫންތޯ؟ އެ ވިދާޅުވީ ތިމަންނަ ކާރީގަ އަހާލީނަމަ އިސްތިއުފާ ދެއްވީމުހޭ އެ ދުވަހު. އެ ދެން އަދި ފެބްރުއަރީ 7ގެ ވާހަކަ އިނގޭތޯ؟ އެއީ ރައީސް ނަޝީދު. މި ދެން އަދި ކެބިނެޓް އިސްތިއުފާ ދެއްވި ވެސް ނުބުނޭ ދެވަނަ އެ ދުވަހަކު ވެސް ވިދާޅެއް ނުވޭ އިނގޭތޯ؟ އެ ވަރަށް ގިނަ ބޭފުޅުން އެގޮތަށް ވިދާޅުވޭ އިނގޭތޯ؟ އެއީ ރައީސް މުހައްމަދު ނަޝީދު މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭނެ، އެޑަމް އެ ވިދާޅުވި ތާރީޚު އެއީ 2010 ޖޫން މަހުގެ 29 ވަނަ ދުވަސް ދެއްތޯ؟ އޭރުގަ މި، އޭރުވެސް ރައީސް ވަހީދާ މި ރައީސް ނަޝީދާ ގުޅުން އެހާ ރަނގަޅެއް ނޫން އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް އޭރު އެކަންކަން އެހާ ބޮޑަކަށް ފެންމަތިވެގެން ނުދޭ. މި އެކަން އެންމެ ބޮޑަށް ހޫނުވެގެން ދިޔައީ ކެބިނެޓް އިސްތިއުފާ ދީފަ އޭގެ ދުވަސްކޮޅެއް ފަހުން ރާއްޖޭގެ ޓީވީ ޗެނަލްއެއްގެ ޝޯއެއްގަ ރައީސް ވަހީދު ބައިވެރިވެވަޑައިގަތީ އިނގޭތޯ؟ ވީޓީވީގެ. ވީޓީވީގެ ޝޯއެއްގަ ހޫނުގޮނޑި އިނގޭތޯ؟ އެ ޝޯގަ ބައިވެރިވެވަޑައިގެން އެމަނިކުފާނު ދެއްކެވި ބައެއް ވާހަކަތަކާ ގުޅިގެން ފާޅުގަ ރައީސް ވަހީދަށް އެމްޑީޕީގެ ޕީޖީން ނުވަތަ އެމްޑީޕީގެ އިސް ލީޑަރޝިޕުން ހަމަލާ ދެއްވަން ފެއްޓެވި. އޭރު އެބޭފުޅުން ބާއްވާނެ ހަފްތާގެ ހުކުރު ނޫނީ ހޯމަހެން އަޅުގަނޑު ހަނދާންވަނީ ހަރުގެ ޖަލްސާއެއް. އެ ހަރުގެ ޖަލްސާތަކުގަ މިދެންނެވި ޝޯ ބަލަމުން، ވަހީދަށް ރައްދު ދެމުން އެބައިބައި ގޮތަށް ކުރިއަށް ގެންދަނީ އިނގޭތޯ؟ ދެން އޭރުވެސް މި ވަރަށް ގިނަ ބޭފުޅުން އޭރު ޕާޓީގެ ހަރުގެ ތެރޭގަސް ބޭފުޅުން ވިދާޅުވާ އެއްޗެއް ވަޒީރުންނާ އެއްކޮށް ވަހީދުވެސް ވަޑައިގަންނަވަން އެބަ ޖެހިވަޑައިގަންނަވައޭ. އެކަންކަން އޭނަ ނުކުރެއްވި، އެމަނިކުފާނު ނުކުރެއްވީ. އެ ބްލޭމް އޮވޭ އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ގިނަ މީހުންނަށް އެކަންކަން ތަރުޖަމާ ކުރެވިފަ އޮތީ ވަޒީރުންނަށް އިސްތިއުފާ ދެއްވަން އެންގެވި ފަދައިން މި ރައީސް ނަޝީދުވެސް، ރައީސް ވަހީދަށްވެސް ނާއިބް ރައީސްވެސް އެންގެވިއޭ މަގާމު އިސްތިއުފާ ހުށަހަޅުއްވާށޭ. އެހެންނަމަވެސް ރައީސް ވަހީދު ހުށަ ނޭޅުއްވިއޭ. އެއީ ފެތުރޭ ވާހަކަތަކެއް، މީހުން ދައްކާ ވާހަކަތަކެއް. އެހެންނަމަވެސް ރައީސް ވަހީދު އިއްޔެގެ ޝޯގަ ފާހަގަކުރެއްވި ދެއްތޯ ދުވަހަކުވެސް އިސްތިއުފާއާ ގުޅޭގޮތުން ރައީސް ނަޝީދު ވާހަކަފުޅެއް ނުދައްކަވޭ. އެއީ ޖޫން މަހުގެ 28 ވަނަ ދުވަހު ކެބިނެޓް ވަޒީރުން އެއްކޮށް އިސްތިއުފާ ދެއްވި ދުވަސް ކަމަށް ވިޔަސް، އަދި 2012 ފެބްރުއަރީ 7 ވަނަ ދުވަހު ރައީސް މުހައްމަދު ނަޝީދު މަގާމު އިސްތިއުފާ ދެއްވި ދުވަސް. ދެން މި އަވަސްގަ އެ އިއްޔެ ޝާއިޢުކުރެވުނު ޚަބަރާއެއްކޮށް، އެކްޓިވިސްޓުންގެ ވިސްނުން ހުރީ މުޅިން ތަފާތުކޮށް. އެބޭފުޅުން ވިދާޅުވި އެތައް ފަހަރަކު ރައީސް ނަޝީދު ގުޅުއްވިއޭ ވަހީދު ފޯނު ނުނެންގެވިއޭ އިނގޭތޯ؟ އެހެންނަމަވެސް ރައީސް ވަހީދު އިއްޔެ ވިދާޅުވި ހަމަ އެންމެ ފަހަރަކުވެސް ރައީސް ނަޝީދު ނުގުޅުއްވައޭ. ގުޅުއްވީ އޭރުގެ ޑިފެންސް މިނިސްޓަރު ކަންނޭނގެ، ތޮލްހަތު ކަންނޭނގެ، މި މޫސާ އަލީ ޖަލީލު ކަންނޭނގެ ކޮންމެސް އެއްބޭފުޅަކު ގުޅުއްވި. އޭރު މޫސާ އަލީ ޖަލީލަކީ ޗީފް އޮފް ޑިފެންސް ކަންނޭނގެ، ވައިސް ޗީފް އޮފް ޑިފެންސް ކަންނޭނގެ. އެ ކޮންމެސް އެއްބޭފުޅަކު ގުޅުއްވިއޭ ދެން ވިދާޅުވި އިނގޭތޯ؟ ދެން އެނޫން ވާހަކަ އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ؟ ދެން އެޑަމް މި ތި ވިދާޅުވި ދުވަހު ހަމަ މިހެން މޭޒެއް ހުރި ދެއްތޯ؟ ހުރެފަ ހުރިހާ ބޭފުޅަކު އެއްކޮށް ތިއްބަވާ. ފަހަރަކު ބޭފުޅަކު އައިސް ކުރިމަތީގަ ހުދު ސިޓީއެއް ބާއްވާ. ދެން އޭރު ފުރަތަމަ ނޭނގެ ކިހިނެއް ކަމެއް މި ވާން އުޅެނީކީ. ދެއްތޯ؟ ސިޓީ ބޭއްވުމަށްފަހު ރައީސް ގައުމާ މުޚާތަބު ކުރެއްވި. ދެއްތޯ؟ ވިދާޅުވި އެތި. މިހާރު ހުރިހާ ސިޓީއެއް ލިބިފައޭ. ދެން އަޅުގަނޑާ ހަސަނިކާއޭ މިހާރު މި ތިބީ. މީހުންނެއް ނެތޭ. އަދި ރައީސް ވެސް ކުޑަކޮށް ހިތްޕުޅު ވެޑުވިއޭ. ދެން ވަރަށް ރައީސަކީ ވަރަށް ސަމާސާ ވެސް ބޭފުޅެއް ދެއްތޯ؟ އެހެން ރައީސް މުހައްމަދު ނަޝީދު ވެސް ވަރަށް ބޮޑު މި އެހާ ފަސޭހަފުޅެއް ނުވާނެ ކަންނޭނގެ ކުޑަކޮށް. އަޅުގަނޑުމެން ވެސް ހިނިއައި. އެތެރެއިން ހިނިއަންނަ ކަމަކަށް ވާނެ. އެޑަމް ކިހިނެއްތޯ ދިވެހި ތާރީޚުން ފެންނަން އެބައޮތްތޯ މިގޮތަށް ސަރުކާރެއް އެއްކޮށް؟ ދުނިޔޭގަސް ނެތް. މި އުޑުދަރަކު ނެތް މިކަހަލަ ކަމެއް އަދި. އެހެންތޯ؟ ބައެއް ފަހަރަށް އެބަހުރި މުޅި ސަރުކާރެއް އެއްކޮށް ދޫކޮށްލާ. އެއީ އަދި އެއް ކަމެއްތާ. މުޅިން ތަފާތު ކަމެއް. ހިނގާ ދާ. އަޅުގަނޑު މިއަދުވެސް ފަށާނަން އިނގޭތަ؟ މިއަދު އަޅުގަނޑު ޝޯ ފަށާނީ ހަމަ ފާހަގަކޮށްލެވޭ އަގުހުރި ބަސްކޮޅަކުން. އިސްލާމް ދީނަކީ އިންސާނާއަށް ރިވެތި އަޚްލާގާ މަތިވެރި ސުލޫކު އުނގަންނައިދެއްވުމަށް ﷲ ތަޢާލާ ބާވާލެއްވި ދީން. އެ ދީނުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ މީސްތަކުންނަށް ރިވެތި އަޚްލާގީ އެ މިންގަނޑުތައް އުނގަންނަވައިދެއްވުމަށް. އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘެއްގަ ރިވެތި އަޚްލާގުގެ ދަރަޖަ އަންގަވައިދެއްވާފަނީ މިފަދައިން. ހަމަކަށަވަރުން މުއުމިނަކު އޭނާގެ ރިވެތި ޚުލްޤުގެ ސަބަބުން ރޭއަޅުކަންކޮށް، ރޯދަ ހިފާ އުޅޭ މީހެއްގެ ދަރަޖައަށް އޭނާޔަށް ވާޞިލް ވެވޭނެ. ހަމަ އެފަދައިން މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުލް ދަރްޢާއު އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ ވަނީ، ރިވެތި އަޚްލާގަކީ ހެޔޮކަމުގެ މީޒާނަށް އެންމެ ބަރު ޢަމަލު ކަމުގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި. ހެޔޮކަމުގެ މީޒާނުގަ ރިވެތި އަޚްލާގަށްވުރެން ބަރު އެއްވެސް އެއްޗެއް ނުވޭ. ހަމަ އެފަދައިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ މަކާރިމުލް އަޚްލާގު ފުރިހަމަ ކުރެއްވުންކަން އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކުން އެނގޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ އަރިހުން އަލްއިމާމުލް ބުޚާރީ ރިވާކުރައްވާފައިވާ ޙަދީޘެއްގައިވޭ. ތިމަންކަލޭގެފާނު ފޮނުއްވުނުކަން ކަށަވަރީ އަޚްލާގުގެ ރީތި ސިފަތައް ފުރިހަމަ ކުރެއްވުމަށޭ. އިސްލާމްދީނުގެ އަޚްލާގީ ރިވެތި ސިފަތަކަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭ މަންފާހުރި ސިފަތަކަކަށް ވީއިރު، ބައެއް މުސްލިމް އަޚުންނާ އުޚްތުންގެ އުޅުމުން އެ މާތް ސިފަތައް އެކަށީގެންވާ މިންވަރަށް ނުފެންނަކަން ހިތާމަޔާއެކު ފާހަގަކުރަންޖެހޭ. ކެތްތެރިކަމަކީ ވަރަށް ގިނަ ކުށްތަކަކާ ހަވާ ނަފްސުގެ އެދުންތަކުން އިންސާނާ ސަލާމަތްކޮށްދޭ އަޚްލާގީ ސިފައެއް. އަދި މުސްލިމުން އެ ސިފަ ލިބިގަތުމަށް ކީރިތި ޤުރުއާނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވޭ. މާތް ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ކެތްތެރިންނަށް އެއުރެންގެ ދަރުމަ ދެއްވާ ހުށިކަން ކަށަވަރީ ޙިސާބެއް ނެތިއޭ. ދުނިޔަވީ ޙަޔާތަކީ އަބަދު އެއްގޮތަކަށް އޮންނަ އެއްޗެއް ނޫން. ބައެއްފަހަރު ޞިއްޙަތު ސަލާމަތުން ހުންނައިރު އަނެއްބައިފަހަރު ބަލިމަޑުކަމާ ކުރިމަތިވޭ. ބައެއްފަހަރު އަތްމަތި ތަނަވަސްކޮށް އުޅޭއިރު އަނެއްބައިފަހަރު ދަތި ޙާލުގަ އުޅެންޖެހޭ. އަދި ބައެއްފަހަރު އަހަރެމެން ލޯބިކުރާ ދަރިންނާ މުދަލާ ގެދޮރާ އަހަރެމެންގެ ލޯމަތީ ސަލާމަތުން ހުރޭ. ނަމަވެސް ދިމާވާ ޙާދިސާއެއްގަ މި ހުރިހާ އެއްޗެއް ނެތި ފަނާވެދޭ. ބައެއްފަހަރު ނުހަނު އަމާންކަމުގަ އުޅޭއިރު އަނެއްބައިފަހަރު ބިރުވެރިކަމާ ނާމާންކަން ވެރިވޭ. މިއިން ކޮންމެ ކަމަކީ ﷲ ތަޢާލާގެ އިމްތިޙާނެއް. އަހަރެމެން ޖެހޭނީ މި އިމްތިޙާނުތަކުން ފާސްވާން. އެހެނީ އެކަންކަމަށް ކެތްތެރިވާންޖެހޭ. މިފަދަ ކަމެއް ދިމާވާ ކޮންމެ ފަހަރަކު، އެއީ ކޮންމެވެސް އިންސާނެއްގެ ފަރާތުން އައި ބަދުނަސީބެއްކަމަށް ހީކޮށް، އެފަރާތަކާ ދޭތެރޭގަ ކުށްހީކޮށް، ހިތްނުބައިކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. ކޮބާ؟ ނަސޭހަތުގެ ބަސްކޮޅު ވަރަށް ފުރިހަމަ ނަސޭހަތުގެ ބަސްކޮޅެއް ނޫންތޯ؟ ބަސްކޮޅު، ދެން ބަސްކޮޅު އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަސް އެބަ ގެނެވޭ. ފުރިހަމަ ވޭތޯ؟ ބަސްކޮޅު ކިތަންމެހާވެސް ފުރިހަމަ. ދެން އަޅުގަނޑުމެންގެ އަމަލުތައް އިސްލާހު ކުރެވޭތޯ ބަލަން އިނގޭތޯ؟ އަމަލުތައް ފުރިހަމަ ކުރެވޭތޯ. އަމަލުތައް ފުރިހަމަ ކުރެވޭތޯ މި ބަލަން އިނގޭތޯ؟ ދެން ކީއްތޯ ކުރާނީ؟ މިހާރު ބަލަ، މިހާރު އެންމެ ބޮޑު ކަމަކަށް ތިއޮތީ ސަފާރީއެއްގަ ކެނިޔާގެ ފަތުރުވެރިޔަކު މި ރޭޕް ކުރިކަމަށް މި ކުރެވޭ ތުހުމަތު. ފަތުރުވެރިއެއްތޯ؟ އެ ރާއްޖޭގަ އުޅުނު މީހެއް. ރާއްޖޭގަ މަސައްކަތް ކުރާ މީހެއް ދެއްތޯ؟ އޭނާ ހުރީ ކޮވިޑާ ޖެހިގެން ރިސޯޓުން މި ހުޅުމާލެ ވަޑައިގެން. ހުޅުމާލެ ވަޑައިގެން ކަމަނާ އިންނެވީ. ކަމަނާ އިންނަވަނިކޮށް އެކަމަނާ ދައުވަތެއް ލިބުނީ މި ނައްޓަވަން. އިނގޭތޯ؟ ސަފާރީގަ ނައްޓަވާލައްވާ މި ނައްޓަވަން ވަޑައިގަތޯ؟ ރައްޓެހިން ކޮޅަކާ. ރައްޓެހިން ކޮޅަކާ. ދެން އެ މި ތުހުމަތުވާ ދެމީހުން އޭގެ ތެރޭގަ ހިމެނޭ ކަމަށް މި ބުނަނީ. ދެއްތޯ؟ ތުހުމަތުވާ ދެބޭފުޅުން. ތުހުމަތުވާ ދެބޭފުޅުން. ދެން މިހާރު އިނގޭތޯ މި ވަރަށް ގިނަ، ވަރަށް ގިނަ ވާހަކަތައް އިނގޭތޯ ސޯޝަލް މީޑިއާގަ ތަފާތު އެކި ވާހަކަތައް އެކި ގޮތަށް ދެކެވެމުން ދަނިކޮށް މި ފުލުހުން ރޭގަ ނެރުނު ބަޔާނެއް ދެއްތޯ؟ ބައްލަވާ، އެންމެ ފުރަތަމަ ހިންގަވާ އިނގޭތޯ މީ ތިޔާގަ މި ވާގޮތަކީ، އެންމެ ފުރަތަމަ އެކަމަނާ ނައްޓަވަން ވަޑައިގަތީ އިނގޭތޯ؟ ނައްޓަވަން ވަޑައިގެންފާ ދެން ނެއްޓެވި ނެއްޓުމެއް ނެއްޓި އިނގޭތޯ؟ ބައްދަމުން ނައްޓަމުން ވިޔަސް އަދި އެ ނެއްޓެވި ނެއްޓުމެއް ނައްޓާފާ ދެން މި މީހުން މި ހެދި ގޮތަކީ އެ ވީކަމެއް ހިނގިކަމެއް ހިނގައިގެން ފަތިހު މި ފުލުހަށް އެ މައްސަލަ ލީ އިނގޭތޯ؟ ދެން އެ ލީ ގޮތަކަށް ލީ. ދެން ތިބޭފުޅާ އެބަ ފަހުން އެބަ ގުޅުވާ. އާދެ، އާދެ. ވީމާ ފުލުހުން މި ކުރެއްވި ކަމަކީ މި އިއުލާނު ކުރި މައްސަލަ. އިނގޭތޯ؟ މައްސަލަ އިއުލާނު ކުރީ ވަގުތުން ތިމަންނާމެން މި ހުޅުމާލެ މި ފަޅުތެރޭގަ އޮތް ސަފާރީއެއްގަ މި މިވެނި ކަމެއް ހިނގަމުން ދަނިކޮށް މި ވެށިން، ކުރުގެ ވެށިން 39 އަހަރުގެ ދެ ފިރިހެނުން ދަމައިގަނެފީމޭ. އިނގޭތޯ؟ އަތުލައިގަނެފީމޭ ކުރުގެ ވެށިން. އެ ކޮން ދުވަހެއްތޯ އެޑަމް؟ އެއީ ހުކުރު ދުވަހުގެ ރޭ. ފުލުހުން އިއުލާނު ކުރީ. ދެން އެ އިއުލާނު ކުރިތާ ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭ. އިނގޭތޯ؟ ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭގަ ސޯޝަލް މީޑިއާގަ ދައުރުވާން ފަށައިފި މި މި ކޮން ބައެއްކަން؟ ނޫން، ނޫން، ނޫން. ދައުރުވާން ފަށައިފި އަންގަތްޕޭ، ފުލުސް ކޮމިޝަނަރ މުހައްމަދު ހަމީދު އަންގަތްޕޭ، ހުޅުމާލޭ ފުލުސް އިންޗާޖަށް ތިޔަ މައްސަލަ ބެލުން ހުއްޓާލާ. އިނގޭތޯ؟ އިހްތިސޯސެއް ނެތޭ. ހުއްޓާލާ. ދެން ނިކުތީ ތިޔަ ވިދާޅުވާ ވާހަކަ. އިނގޭތޯ؟ މިހާރު މިހާރު އަންގައިފި އެނގި މީނި ސަބަބެއް ވެގެންނޭ އެއީ މިވެނި މީހުންނޭ މީގެ ހިމެނެނީ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއް. އެކަންކަން ކުރުމުގެ ހުއްދަ އޮތް މީހުންނޭ. ދެން އެހެނެކޭ ނޫން. ދެން އެކަހަލަ މި ތުހުމަތުތަކެއް ކުރެވެނީ މިވެނި މީހުންނަށޭ. އެމީހުންނަކީ މިތިބީއޭ ކިޔާ ފޮޓޯ މިދަނީ. އިނގޭތޯ؟ ސޯޝަލް މީޑިއާ މިދަނީ ފޮޓޯ. ދެން އޭގެ ތެރޭގަ މި ހުންނަވާ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ މި އަނީ ފިރިކަލުން ވެސް މި ހުންނަވާ. ދެން މި އަދި އެހެން މީހަކު ވެސް މި ހުންނަވާ. ދެން ކޮންމެއަކަސް މި އާއްމުވުމާ ގުޅިގެން ކުއްލިއަކަށް ފުލުހުން މި ހެދި ގޮތަކީ ބުނީ މިހާރު އެމީހުން ބަންދުގަ ބައިތިއްބަން ޖެހޭ ސަބަބެއް އެއްވެސް ސަބަބެއް ނެތިގެން މި ނުފެންނާތީވެ އެމީހުން ދޫކޮށްލައިފީމު. އިނގޭތޯ؟ އެހެންޏާ ވިއްޔާ މި ހަދާ ގޮތަކީ ވަނީ މި ބަންދުގެ މަޖިލީހަށް ގެންގޮސް ބަންދުގެ މަޖިލީހުން ދޫކޮށްލިޔާ ދޫކޮށްލި، ބަންދުގެ މަޖިލީހުން ދޫކޮށްލިޔާ ދޫކޮށްލި، ނުދޫކޮށްލަންޏާ މީހުން އަންގާނެ ހޯމް މިނިސްޓްރީން ބޭނުން ތަނެއްގަ މި ބަންދުކޮށްގެން ތަހުގީގު ނިމެންދެން ގެންގުޅޭށޭ. އިނގޭ ނޫނީ 15 ދުވަސް ދީފީމޭ، 7 ދުވަސް ދީފީމޭ. ދޫކޮށްލައިފި ކަމަށް ވަނީ ވިއްޔާ ފުލުހުން ބުނާނީ ތިމަންނާމެން މިވެނި ކަމެއް ސީން ވަނީ ކްރައިމް އޮފް ސީނުން މީހުން ނަގައިގެން ގެންގުޅެގެން މުއްދަތު ޖަހަން ދިޔައިރަކުން ފުލުހުން ކޯޓުން ދޫކޮށްލެއްޕޭ. އަދި ހަމަ ބޯލްޑް ކޮށްލާފަ ކޯޓުން އެހެންތޯ؟ މުއްދަތު މަޖިލީހުގެ މައްސަލަ ބެއްލެވި ފަނޑިޔާރު. ފަނޑިޔާރު އަމުރުކޮށްފިޔާ ދޫކޮށްލަ. ތިމަންނަމެން މިވަރަށް ފޮރެންސިކް ވެސް ހުށަހެޅީމޭ. މިވަރަށް ފޮރެންސިކާ މި ކޮތަޅު ކޮތަޅުގަ މި އަނީ އެއްޗިހި ހިފައިގެން ދިޔަމަސް ދޫކޮށްލެ. މިފަހަރު އެހެން ކޯޓަކަށް ވެސް ނުގެންދޭ، އެއްކަމެއް ވެސް ނުކުރޭ، ކުއްލިއަކަށް ދޫކޮށްލި. ދެން މިވީ ގޮތަކީ ފުލުހުންގެ އޮންނަ މީޑިއާގެ ވަޓްސްއެޕް ގްރޫޕެއް އިނގޭތޯ؟ ދެން މި ގްރޫޕްގަ ރާއްޖޭގަ އޮތީ އަޅުގަނޑު ނޫން ހުރިހާ އެންމެން އިނގޭތޯ؟ އަޅުގަނޑު ނޫން ހުރިހާ ނޫސްވެރިން އެތަނަށް ސުވާލު ކުރި. އިނގޭތޯ؟ ތިބޭފުޅާވެސް ކުރެއްވި ކަންނޭނގެ ވަރަށް ގިނަ ސުވާލުތައް އެކި މީހުން އަޅުގަނޑު އޭގަ ބޭރަށް ކޮށްލި. ހުރިހާ އެންމެންގެ ސުވާލަކަށް މި ދޭ ޖަވާބަކީ ދޭންޖެހޭ މައުލޫމާތު އެވަނީ ދެވިފައޭ. ފުލުހުން، ނޫސްވެރިން ކުރާ ސުވާލުތަކަށް އިޙްތިރާމް ކުރުމޭ، ދޭންޖެހޭ މައުލޫމާތު އެވަނީ ދެވިފައޭ. އެހެން ޖަހަމުން، ޖަހަމުން، ޖަހަމުން ގޮސް ދެ ދުވަސް ވީ ފަހުން ނޫސްވެރިން އޭތި މި ބޭރަށް ނެރުނީ. އިނގޭތޯ؟ އޭރު ސޯޝަލް މީޑިއާއިން އޭތި ތަޅާ ބުރުއްސާ ހަޔަކަށް ޖަހާ ހަތަރަކަށް ޖަހާ ނިންމައިފި އޭރު. އިނގޭތޯ؟ އޭރު މީހުންނަށް އެނގިއްޖެ މީ ކޮން ބައެއްކަމެއް ވެސް ހުރިހާ އެއްޗެއް ވެސް އެނގިއްޖެ. މުޅި އޭތި ކޮށިއަރާ. މުޅި މި ރާޅު މިއެރީކީ އަނީ މި ހަމައެކަނި ސަފާރީއަކަށް ނޫނޭ. ރަށަށްވެސް އެރި. މުޅި ރަށަށްވެސް. ހުޅުމާލެއަށް ފުލުހުންގެ އިދާރާ މާލެއަށް. މާލެއަށް މަޖިލީހަށް. މަޖިލީހަށް. ހުރިހާ ތަނަކަށް ރާޅު އަރާ ނިމިފަ މި ހިންނަވަރަސް އަރާ. ހިންނަވަރަސް. ދެން އަނެއްކާ މީގަ އިނގޭތޯ ދިފާއަށް ނިކުތީ ކުޅެމުން ކުޅެމުން އެންމެ. ސިދާތަލޭ ވެސް މިހާރު ރާޅެއް ފޮނުވާލި. އޮ، ރަނގަޅުތާ؟ އެ ގޮތް ހަދާލި ގޮތް ހަދާ ހުންނާނަން. ހަދާ ހުންނާނެ. ކޮބާ އެއްކަ ހިސާނު، މި ހިސާނު މައްސަލައިގަ އެންމެން ހީވީ މި ހަމަ ދުއްވައިގަނެގެން އެދިޔަ ބާރު މިނަ ގޮތަކަށް ހީވީ ސުނާމީއެއް އަރައިގެން ދުވިހެން މީހުން. އަނެއްކާ ދަރުމަވެރިއެކޭ ކިޔާގެން އެހެންނޫންތޯ؟ ބޮޑު ސިންގާ މި ކީކޭތޯ ދަންނަވާނީ؟ ދުވަހަކު ދެން މި އުޑުދަށަށް ނުލައްވާވަރުގެ ނުބައި މީހަކަށް ހިސާނު ހެދި. ހިސާނު ފަކީރު ހެދި. ދެން ހަމަ ދަމުން ދަމުން ގޮސް އެންމެ ފަހުން އެއީ ސިދާތާ އަޑީގަ ހުރެގެން ކުޅުނު ކަމަކަށް ހަދާ އެގޮތް. ދެން މިހާރު އަތަށް މި ހަމަ މި އަތަށް ގޮވިއްޔޭ ދެން ކިމަ ހިނގާ. ދެން މި އެރުނު އެއްޗަކަށް އެރިގެން ނޫނީ މި ވީގޮތެއް ވެގެން މިހާރު ބުނީ ތިމަންނާމެން މައުލޫމާތު ހާމައެއް ނުކުރަމޭ އެކަހަލަ ކުށުގެ ވެށިން ނަގާ މީހުންނެއް. ބުނީ ބަލަ އިހަށްދޫ ކޮންމެ ރަށެއްގަ މި ކޮންމެ މީހަކު އުޅުނުތޯ ކުޑަކުއްޖަކާ މި ބެހުނު އިއްޔެ އިރުއެރި ތިޔަ މީހާގެ މައުލޫމާތު ހާމަކޮށްގެން. ބޮޑު ސިންގާ ފިރިހެނަކު ކޮންމެ ރަށެއްގަ އެ މީހާ ހުރޭނުތޯ އަންނި ރައީސް ނަޝީދާ އެއްކޮށް މި އަތް އުކާފަ އަދި މި ޕީޕީއެމްގެ ޕޯޑިއަމެއްގަ ވާހަކަ ދައްކާފަ ހުންނަ މީހެއް. އޭނާގެ ފޮޓޯޔާ ވީޑިއޯޔާ. ވީޑިއޯޔާ ހުރިހާ އެއްޗެއް ނެރުނު. ފުލުހުން ޓުވީޓުކޮށް ހެދި. ފުލުހުން ޓުވީޓުކޮށް ހެދި. ދެއްތޯ؟ ދެން އަނެއްކާ އިނގޭތޯ މީގެ އެޑަމް ހަމަ މި މައިގަނޑު ހުލާސާއަކީ އިނގޭތޯ މި ފުލުހުން މިއޮތީ ވަރަށް ބޮޑު ގޯހެއް ހަދާފަ. އާދެ، އާދެ، ފުލުހުން ގޯސް ހަދާފަ. އެއީ އަޅުގަނޑުމެން ފުލުހުންގެ ދިފާއުގަ މިކަމުގަ ނުތިބެވޭނެ. ނުތިބެވޭނެ. އަޅުގަނޑުމެންނަކީ ފުލުހުންގެ ދިފާއަށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރާނެ ވެސް މީހުން. އަޅުގަނޑުމެންނެއް ނުގޮވާނަން މި ހަންބުރި ލައްވާފަ މަގުމައްޗަށް ނެރޭކަށް. އަޅުގަނޑުމެން ނުގޮވާނަން ދަނޑިބުރި ދީފަ މަގުމައްޗަށް ނެރޭކަށް. އަޅުގަނޑުމެން ނުގޮވާނަން ޝަހީދު ހުސެން އާދަމް ބިލްޑިންގުގެ ނަން ބަދަލުކޮށް އެތަން ތަޅާލާ ކުލަ ބަދަލު ކުރާކަށް. އަޅުގަނޑު މި ކިޔަނީ މި ރަނގަޅަށް މިކަން ކޮށްދީބަލާ. އަޅުގަނޑުމެން މި ދެންނެވީ މިހާރު މި ހިނގާފައި މުޅި މައްސަލައަށް ބަލާއިރުގަ ފުލުހުން އޮތީ ވަރަށް ބޮޑަށް ގޯސް ހަދާފައި. އެ ގޯސް ހަދާފަ އޮތްކަމަށް އަޅުގަނޑުމެން މި ސާފުކޮށްދޭ ކަމަކީ، އެޑަމް އެ ފާހަގަކުރައްވާ ގޮތަށް ދެން ވަރަށް ގިނަ މައްސަލަތައް އައިސް މި ކެންޔާ އެ ކަމަނާ މި ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ އެއް ނޫހަށް އިންޓަވިއު ދީ. އަނެއްކާ މިހާރު ބައްލާ މި ރާއްޖޭގަ އެތައް ސަތޭކަ ނޫހެއް އޮންނަ ރަށެއް މީ. އިނގޭތޯ؟ ހުއްޖުން ބޮޑަށް އިނގޭތޯ؟ ހާދަ ބައިވަރު ނޫސްތަކާ ޓީވީ ޗެނަލްތަކާ މި ދޮވެ ހާދަ މަޝްހޫރު ނޫސް. މެއިންސްޓްރީމަށް ދޯ ދޭނީ ކޮށް. އަޅުގަނޑު އެކަމަނާ މި އިންޓަވިއު މި ދެއްވީ މެންދުރު ކިޔާ ނޫހަކަށް. ދެން ވަރަށް ދެއްތޯ؟ އެ މައްސަލަ ވަރަށް ގޯސް. ސަރުކާރަށް ވެސް މާބޮޑަށް ހޭންޖެހުނޭ. ދުނިޔޭ ގައުމުތަކު ވެސް މިހިރީ މެންދުރާއި ހަވާލާ ދީފަ. އެހެންތޯ؟ ސީއެންއެން، ބީބީސީ ތަންތާ. ސީއެންއެން، ބީބީސީ ތަންތާ ވެސް އެކަމަނާ ބޭނުންފުޅެއް ނުވޭ އެހެން އެއްޗަކަށް ދޭކަށް. އެހެން އެއްޗަކަށް ދޭކަށް. އަޅުގަނޑު ލައްކަ ގުޅި އެބުނީ މިހާރު މެންދުރު މިހުންނަ ދީފާ. އެމެ އެކްސްކްލޫސިވް ޖަހައްޓޭ. އެ ދެން ނުދެވޭނެތާއޭ. ތިވަޑަ އޭރުސް ބުނީމަ އެކްސްކްލޫސިވް ނުޖަހާރޭ. އެ ޖެހިއްޔޭ. ޖެހީމަ ކައި ނުދެވޭނެ އެޓަމް. އެ ތެދެކޭ. ދެން މެންދުރު ދެން ވަރަށް ދެމިގަތީ ދެއްތޯ ވީ. ވަރަށް ބޮޑަށް. ކޮންމެއަކަސް އިނގޭތޯ ފުލުހުންގެ ބަޔާން. އިނގޭތޯ މިހާރު ފުލުހުންގެ ބަޔާނުގަ މި ބުނަނީ އިނގޭތޯ؟ އެއީ ރޭ ނެރުނު ބަޔާނެއް. މައްސަލަޔާ ގުޅޭގޮތުން މީގެ ކުރިން ހާމަކޮށްފަ ނުވާ ބައެއް މައުލޫމާތެއް ބޭފުޅުން ފުރަތަމަ މި ހާމަކުރަނީ. ހުޅުމާލެ ފަޅުގަ އަޅާފައި ސަފާރީއެއްގަ ރާއްޖޭގަ މަސައްކަތް ކުރަމުންދާ އުމުރުން 27 އަހަރުގެ އަންހެނަކަށް ގަދަކަމުން ޖިންސީ ގޯނާކުރި މައްސަލައެއް ފުލުހަށް ހުށައެޅިފަވޭ. އެކަމެއް ހިނގީ މި މަހުގެ 25 ވަނަ ދުވަހުއޭ. މި މައްސަލަ ފުލުހަށް ހުށައެޅިފަވަނީ 26 ވަނަ ދުވަހުގެ ފަތިހު 5 ޖަހާއިރު. އިނގޭތޯ؟ ކަން ހިނގި ގޮތަކީ ލަކުޑި ޖެޑީ ސަރަހައްދު، އެ ހުޅުމާލެ ލަކުޑި ޖެޑީ ސަރަހައްދުގަ އެ އަންހެން މީހާއާ އިތުރު ދެ ފިރިހެނުން ތިއްބާ އެތަނަށް ގޮސް ފުލުހުން މައުލޫމާތު އޮޅުންފިލުވުމުން ކަންވީގޮތް މި ބުނެދެނީ. އެހާ ހިސާބުން ފުލުހަށް މައްސަލަ ރިޕޯޓްކޮށް ނުވަތަ ފުލުހުންގެ ސަމާލުކަމަށް އަންނަ ހިސާބަކީ. އެގޮތުން އެ ސަރަހައްދުގަ އެމީހުން ތިއްބާ ފުލުހުން ގޮސް މައުލޫމާތު އޮޅުންފިލުވުމުން އެ އަންހެން މީހާގެ ފަރާތުން ފުލުހުންނަށް މައުލޫމާތު ދީފާ ވަނީ، ޖޫން 25، 2020 ވަނަ ދުވަހުގެ ރޭ ރައްޓެއްސެއްގެ ފަރާތުން ލިބުނު ދައުވަތަކަށް މި މައްސަލާގެ ތުހުމަތުވާ ދެ މީހުންނާއެކު ސަފާރީއަކަށް ގޮސް ވަގުތު ހޭދަކުރި ކަމަށާ، އަދި އެމީހުން ސަފާރީ ތެރޭގަ އޭނާގެ ނުރުހުމުގަ އޭނާގެ ގައިގަ އަތްލާ ޖިންސީ ގޯނާކުރި ކަމަށާ، އެމީހުންގެ އަމަލުތައް ހުރިގޮތުން އެފަދަ އަމަލެއް ތަކުރާރު ކޮށްފާނެތީ ސަލާމަތްވުމުގެ ގޮތުން މޫދަށް ފުންމާލުމުން ޑިންގީއެއްގަ އެ ދެމީހުން އައިސް އޭނާ ޑިންގީއަށް ނަގައިގެން ގެންގޮސް ޖެޓީއަށް ބޭލީ ކަމަށް. އިނގޭތޯ؟ ދެން މައްސަލަ ހުށައެޅުމާއެކު އެތަނުގަ ތިބި ދެ ފިރިހެނުން އެވަގުތު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވުނޭ. އެ ދެމީހުން ގެންދެވުނީ ދިގު ދެމިގެންދިޔަ ކުރުގެ ވެއްޓަކުން. މި އާ ވައްތަރެއް. މި އަނެއްކާ އާ ވައްތަރެއް. މުޅިން އާ ވައްތަރެއް. މިއެކޭ މި، އަނެއް މި ގުރައިޝުންގެ، ގުރައިޝުންގެ މުޝްރިކުންގެ ގޮތް މިހިރީ، އޭތީގަ ތިހިރީ އިނގޭތޯ. އެމީހުން ބުނޭތާ ތީ ދިގު ދެމިގެންވާ، ދެމިގެންދާ ސިހުރެކޭ. ސިހުރެކޭ. އެއީ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ރަސޫލުކަމާ ނަބީކަން އެހެންނޫންތޯ؟ އެކަން ޔަޤީންކޮށްދެވުމުގެ ގޮތުން މުޢުޖިޒާތްތައް ވަރަށް މަތީ ދަރަޖައެއްގަ ފާޅުކުރެވެމުން ދިޔަ. އޭގެ ތެރެއިން ހަނދު ދެބައިކުރުމުގެ ވާހަކަ މި އަންނަނީ. އިނގޭތޯ؟ ދެން އެއީ އެއްގައުމަކަށް ފެނުނު ކަމެއް ކަމަށް އެމީހުން ނިންމި. މުޝްރިކުންނަށް އެކަނި މީތި ފެނުނީ. އެކަމަކު ފަހުން އެހެން ސަރަހައްދުތަކުން ދަތުރުކޮށްގެން އައި މީހުންނާ މި ސުވާލު ކުރަނީ، ކަލޭމެން ހިސާބަށް ކިހިނެއްހޭ ފެނުނުހޭ؟ މިރަށަށް ހަނދު ދެބައިވީ. ބުނީމުން ތި އަދުހު ތިހެން ވެގެން ތިމަންނަމެސް އެ ބިރުން އުޅުނީމޭ. އެކަން އޮޅުން ފިލުވާށޭ މި ބުނީ. ތިޔައީ ދިގުދެމިގެންދާ ސިހުރެކޭ. އިނގޭތަ؟ މި ރަސޫލާގެފާނުގެ ދުވަސްވަރުގެ މާ ކުރީގެ ވާހަކަ. ދެއްތަ؟ އެހެންމަ އެއީ އިނގޭތޯ އެ ސުވާލު ކުރާ، ސުވާލު އުފައްދާ، މި ފާޑު ފާޑުގެ ވާހަކަ ދައްކާ މީހުންގެ ހުންނާނެ މިކަހަލަ ވާހަކަ. އެހެންމަ މިފަހަރު މިއާ އެކަހަލަ ވާހަކަ އެންމެ ފުރަތަމަ ވިދާޅުވި ކުރުގެ ވެރިންނޭ އެމީހުން ހައްޔަރުކުރި. މިހާރު މި ވިދާޅުވަނީ ދިގުދެމިގެން ދިޔަ، ފަޅުތެރެއިން ކުށްކުރަމުން ކުށްޖަހަމުން ޖަހަމުން ޖަހަމުން. ފުރަތަމަ ސަފާރީ. ސަފާރީން ފަރަމުން ފަރަމުން މޫދުން، މޫދުން އަނެއްކާ ޑިންގީ، ޑިންގީން އައިސް ލަކުޑި ޖެޓީ، ދަމުން ދަމުން ހުޅުމާލެ ތެރޭގަ ކުރުގެ ވެއްޓަށް ދިގުދެމިގެން. ނަސީބެއް ނެތް މުޅި މާލެ ތެރެ ފަތުރާނު. މިހާރު އެ މެދު ކަނޑާ ނުލާ ދޯ، އަހެގަޅާ ގޮތަށް. އެގޮތަށް. ދޯ. އާކެގެ އެއްވެސް ވަރަކަށް ހުއްޓުމެއް ނެތި ކުރުގެ ވެރި ދަމަމުން ދަމަމުން އެ އެ ބަލަ އެކަ އަބްދުލް އަލީ ކައި ބޭރު ދޯ ބަލަ. މިހާރު އަސްލު ކުރުގެ ވެރި އެކަ ކުކުޅު މުޅޯޑި ކަހަ އެއްޗެކޭ. އެ ދަމަމުން. އެގޮތަށް ރޭގޮތާ އޮންނަނީ ކުރުގެ ވެރި. ގެރިގާޑިޔަ ދެން ނޫން. ގެރިގާޑިޔަ ދެން. އޭކެ ހަމަ، އަނެ، ކުރުގެ މުޅޯރި ދޯ އެ. މުޅޯރި، މުޅޯރި، މުޅޯރި. ކުކުޅު އެއްޗެހި ލާފައި ފޮނުވަނީ އޭރުގަ. މާލެ އެއްކަ ބޭރު ފަޑީގަ ވާޖާ ބޭރު. ފަޑީގަ ދޯ. ނިކަން ރީއްޗަށް ދޯ އަތުގައި ތަޅުވާލާ ގަންނާނެ ދޯ. ކޮންމެއަކަސް އިނގޭތޯ މި މައްސަލައާ ގުޅިގެން. ފަޑިއެއް ނޫނޭ، ބޭރު ފައްގަނޑު. ފައްގަނޑު. މި މައްސަލައާ ގުޅިގެން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވުނީ 39 އަހަރުގެ ދެމީހުން. އެހެންނަމަވެސް އެދެމީހުން މިވަގުތު މިހިރީ ދޫކޮށްލާފަ. އެމީހުން ދޫކޮށްލީ އެވަގުތާ ހަމަޔަށް ލިބިފަހުރި މައުލޫމާތުތަކަށް ބަލާއިރު ބަންދުގަ މީހުން ބައިތިއްބައިގެން ތަހުގީގު ކުރިއަށް ގެންދަން ޖެހޭ ސަބަބެއް ނުފެންނާތީޔޯ. އިނގޭތަ؟ އެއީ ފުލުހުންގެ ބަޔާނުގަ ބުނާގޮތް. ދެން ފުލުހުން ދޮގުކުރި އިނގޭތޯ އެ އަންހެން މީހާއާ ހަވާލާދީ ނޫސްތަކުގަ ދިޔަ ޚަބަރުތައް ވެސް އަދި އެ އަންހެން މީހާ އެއްވެސް ނޫހަކަށް އިންޓަވިއު ނުދޭ ކަމަށް ވެސް ބުނެފަވޭ. ދެން، އެކަމަކު އެ އަންހެން މީހާ އިންޓަވިއު ދިން ނޫހުން އެބަ ބުނޭ ރެކޯޑިން ވެސް އެބަ ހުއްޓޭ. އެބަ ހުއްޓޭ އިނގޭތޯ. އެމީހުން ފޮޓޯތަކާ އެއްޗިސް ނަގާފަ ދެއްކި. ދެއްތޯ؟ އަނެއްކާ މި މެންދުރަށް ދެއްތޯ މި ދީފަ މި އޮތީ. މެންދުރަށް ދޭނީ. އެމީހުން ތެދުވެގެންފިޔާ އިނގޭ ފުލުސް އިނދަޖެހޭނެ. މިހާރު އަނެއްކާ މެންދުރަށް ސީދާ ގޮސް ދޭނީ. މެންދުރު ހަމަ ހެން އޮއްބަކާޑު ދޭނެ. މެންދުރަކާ ގުޅުމެއް އުފެދިގެންތާ. ކެނިޔާ މީހުންނަށް މާބޮޑަށް ބަލާގަނެވިގެން ނޫން. ކޮންމެސް ކިޔާ ކަމެއް ވެޓަ ވެހޯނާނެ. އަޅުގަނޑު މިހާރު މެންދުރަށް ބަދަލުވާނެ އުޅެނީ. އިނގޭތޯ؟ އަޅުގަނޑު މި ހެނދުނު މިހެން ނޫޅެވޭ. ނޫޅެވޭ. ހެނދުނު ހަވީރަކު ދޯ. ނޫޅެވޭ. ރޭގަނޑަކު. ރޭގަނޑަކު. މެންދުރު ރަނގަޅު ދޯ. މެންދުރު އަޅުގަނޑު ބޮޑަށް ރަނގަޅީ. ދެން އެޑަ ކެއުން ވެސް ހުންނަ ކަމަށް ވަނީ. ދެން މި ބަޔާން ނިންމާލަމުން މި ބުނަނީ މި މައްސަލާގަ އިނގޭތޯ؟ އެއްވެސް ނުފޫޒެއް ނެތި ފުރިހަމަ ތަހުގީގެއް ހިންގާ އަޅަންޖެހޭ އެންމެހާ ފިޔަވަޅުތައް އަޅަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އެހެންތޯ؟ އެ ދެން މީގަ ވާގޮތަކީ އިނގޭތޯ؟ ދެން މި މައްސަލަ ފޫބައްދަން ވަރަށް ގިނަ ކަންކަން ހިނގާ ހިނގާނެ އިނގޭތޯ؟ ދެން މީގަ ވާގޮތަކީ އިނގޭތޯ ކުރާނިކަ އެންނެ، މި މައްސަލާގަ ފުލުހުން އަޅުގަނޑުމެންގެ އިތުބާރު ގެއްލުވާލާފި އިނގޭތޯ؟ ހާއްސަކޮށް މިކަހަލަ މައްސަލަތަކުގަ ހާއްސަކޮށް އިނގޭތޯ ސިޔާސީ ގޮތުން ނުފޫޒު ފޯރުވައިގެން މިހެން ހުންނަ ވަރަށް ވިޔާނުދާ ގިނަ މައްސަލަތައް ފުލުހުންގެ ތެރޭގަ ނުހިނގާނެ ކަމުގެ ޔަގީންކަމެއް ތިބޭފުޅުން ތި ދެއްވީ. ތި އެޅުއްވީ ކަތި ފިޔަވަޅެއް އިނގޭތޯ. އެ ފިޔަވަޅުގެ ދެރަކަން ވަރަށް ދިގު މުއްދަތަކަށް ދެން މިކަން އިނގޭތޯ، މިކަން ދެން ރަނގަޅު ގޮތަކަށް މިހާރު މި ރައްޔިތުންގެ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީތޯ؟ އެހެންތޯ؟ އެހެން. ކޮންމެސް ކޮމިޓީއަކުން އެބަ ބަލަޔޯ އިނގޭތޯ. އެ ކޮމިޓީގެ މުގައްރިރަކަށް މި އިންނަވަނީ އަނެއް ހިންނަވަރު ދާއިރާގެ މެމްބަރު ޖީހާން މަހްމޫދު. ޖީހާން މަހްމޫދު. ދެން މި ބުނެވޭ ގޮތުން ވެއްޖިއްޔާ އެކޮނާ މީގެ ފިރިކަލުން މީގެ މި ތުހުމަތު ކުރެވޭ އެކަކީ އިނގޭތޯ، އެއްބޭފުޅަކީ. ދެން މި އަޅުގަނޑަކަށެއް ނޭނގެ މި ކިޔާ ވާހަކަ އިނގޭތޯ. މި އަޅުގަނޑު ޔަގީން ކޮށްދިނީއަކީއެއް ނޫން މީކީ. ދެން އަޅުގަނޑު މި ހިތަށް އަރާ އެއްޗަކީ މިއަދު އޮވޭ ކަންނޭނގެ އެ ކޮމިޓީގެ ބައްދަލުވުމެއް. ދެން އެ ކޮމިޓީގެ މުގައްރިރު ކަމުން އެކަމަނާ ވަނީ ތަނާޒުލުވެފަ ކަންނޭނގެ މިއަދު. ކޮމިޓީގެ ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައި ނުގަންނަވާނެ ކަމަށް ވިދާޅުވި. ދެން މި ވައިކަރަދޫ ދާއިރާގެ މެމްބަރު ޒިޔާދު ކަލޭ ހަވީރު ގޮވުނު މި ފިއްޓޭޔޯ މި އިންނަނީ މިއަދު. ދެއްތޯ؟ އިއްޒަތްތެރި ފިއްޓޭޔޯ. ދެއްތޯ؟ އެޔަކަށް މި ދޭތެރޭސް ފިއްޓޭ އުޅުނު ގޮތަށް ފިޓު ފާޒިލްމެން އުޅުނު ގޮތް އަޅުގަނޑަށް ނޭނގެ. ފިޓު ފާޒިލް. މީނަ ވާނެ ވަކި ކޯއްޗަކަށް ފިޓޭ. ފިޓު ކިޔާފިޔާ ނުވާނެ. ސަހަލު ގޮތަކަށް ސަހަލު ގޮތަކަށް ނުދާނެ. ކޮން ޒިޔާދެއް ފިޓޭ. އިނގޭތޯ؟ އަޅުގަނޑަކީ ހަވީރު ގޮވުނު މި ބޭފުޅެކޭ. އެހެންތޯ؟ ދެން ވަރަށް މި ހަމަ މި ރަނގަޅު ބޭފުޅެކޭ. ވައިކަރަދޫ ދެ ވައިކަރަދޫ ހަދާދޭނަމޭ ކިޔަން އައިސް ތި އެހެރީ. އަދި ހަރަ. ވަރަށް ރަނގަޅު ބޭފުޅެއް. މުޅި އާއިމެ. ކުޑަކުދިންގެ މި ކަހަލަ ކަންކަމުގަ ހަމަ އަނެއް ފިއްޓޭ ވަރެއް ނޯންނާނެ. އެހެންތޯ؟ ދެން. ވަރަށް މަތީ ދަރަޖައަށް ކުޅުވާނެ. ވަރަށް މަތީ ދަރަޖައަށް ކުޅުވާނެ އިނގޭތޯ. އެބައިނޭ ވަރަށް ރީތި ދޮހޮކުބޭގެ ލަވައެއް. އެހެންތޯ؟ ކެނިޔާ މި ޖަހާނެ. ސަފާރީތަކަށް. ސަފާރީތަކަށް. ނަހަރާ ނަހަރާ. ނޫން، ރަހަކަށް ރަނގަޅު. މި ހަމަ އިބުރަތެއް އިނގޭތޯ. އެހެންތޯ؟ އަނިޔާގެ ސުމާރެއް. ތި ލަވަ މި ހާ ޒަމާނެއް ވެއްޖެ އަޑުއަހާ ނުލާތާ. އަޅުގަނޑަކަށް ނޭނގެތޯ މި ހުރި އަދު. ޖެހި ކޯޗެއްކަމެއް ދެއްތޯ؟ ސްޕީކަރު ހަލާކުވެފަ ސްޓޫޑިއޯގަ. ޔާ، ރާދަގެ އެއްޗެއް ގެނެވިތަ؟ މިއަދު އަޑު އިވޭނެ. އަނިޔާގެ ސުމާރެއް ނެތެ ދިން އާހުގެ ރޭގަ، ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެ ރޭގަ. އަނިޔާގެ ސުމާރެއް ނެތެ ދިން އާހުގެ ރޭގަ، ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެ ރޭގަ. ވަރުވަރުގެ މުސީބަތުގެ ސަބަބުތޯ އަދި ނޭނގޭ. އިންޒާރު އެކުރި ޔާރުގެ ޝަރުތެއް އަދި ނޭނގޭ. ވަރުވަރުގެ މުސީބަތުގެ ސަބަބުތޯ އަދި ނޭނގޭ. އިންޒާރު އެކުރި ޔާރުގެ ޝަރުތެއް އަދި ނޭނގޭ. ހިތްޕިސްވެދިޔަ، ހިތްޕިސްވެދިޔައޭ މި ހިތަށް ސޫރަވި ރޭގަ. ހިތްޕިސްވެދިޔައޭ މި ހިތަށް ސޫރަވި ރޭގަ. އަނިޔާގެ ސުމާރެއް ނެތެ ދިން އާހުގެ ރޭގަ، ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެ ރޭގަ. ކީރިތި ނަލަ ސޫރަތު ތިޔަ ފެނިލާފަ ހުރީހޭ، އިންސާނަކީ ބަދުނާމުވެ ބޭޒާރު ކުރުންހޭ. ކީރިތި ނަލަ ސޫރަތު ތިޔަ ފެނިލާފަ ހުރުންހޭ، އިންސާނަކީ ބަދުނާމުވެ ބޭޒާރު ކުރުންހޭ. އިސްގާ އެދޭ، އިސްގާ ހެދި ހިތް ކަތިލެވި ހިތް ދަތި ކުރި ރޭގަ. އިސްގާ ހެދި ހިތް ކަތިލެވި ހިތް ދަތި ކުރި ރޭގަ. އަނިޔާގެ ސުމާރެއް ނެތެ ދިން އާހުގެ ރޭގަ، ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެ ރޭގަ. ޒާލިމް އެހުރީ ގާތު ނަޒަރު ދޭ ފެރަފީގީ، އިންސާނެއް ތިކުރި. ޒާލިމް އެހުރީ ގާތު ނަޒަރު ދޭ ފެރަފީގީ، މިންނެތި ކުރި އިންސާނެއް ދުރަށްލާފައޭ އިޝްޤީ. އެ ވަޢުދު ތެރޭ، ވިއްސާލި އެރޭގަ. އަނިޔާގެ ސުމާރެއް ނެތެ ތިން އާލު ތެރޭގަ. ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެރޭގަ. އަނިޔާގެ ސުމާރެއް ނެތެ ތިން އާލު ތެރޭގަ. ސީދާވި ނަޒަރު ޒަހަރަކަށް ހިމަނާލި އެރޭގަ. ރަނގަޅެއްނު؟ އަނިޔާގެ ސުމާރެއް ހަމަ ނެތް. އަނިޔާގެ ސުމާރެއް ނެތެ ތިން އާލު ތެރޭގަ. ވަރަށް ރީތި. ވަރަށް ރީތި ދެއްތޯ؟ އަދި އެއްފަހަރު ވާނެ އަޅުގަނޑުމެން މި ނިންމާލާ އަޑުއަހާލަން. ދެން އިނގޭތޯ އަނެއްހެން ލަވަ އަޑުއަހާލެވެން އަޅުގަނޑުމެން ސްޓްރީމް ނިމުނީމަ ހަމަ އަވަސްގެ ޕޭޖުން ޝޯ ފެންނާނެ އަބަދުވެސް އިނގޭތޯ. ބައްލަވާ، ރައީސް ޔާމީނަށް ޚިޔާނާތުގެ އިތުރު ދެ ދައުވާއެއް އުފުލެއްޕެ. އަދި މަދި. ތިވަރު މަދު. ތިވަރު އަޅުގަނޑަށް ފެންނަނީ ކިތަކެއް ކޮށްގެން ތިވަރު. މަޑުކޮ، މީއްޗި މި އަންނަނީ ކިހިނެއްތޭ ޑަމް؟ މީއްޗި ތި އަންނަ ގޮތް ދަންނަވަންތޯ؟ ޑިފެންސަށް ކުޅެން ޖެހެނިކޮށް ހާދަ ގިނަ ފާޑު ފާޑު އެއްޗިހި. އެހެން ވާނެ އިނގޭތޯ. މިހާރު މިސާލަކަށް ބައްލަ ރާޅު އަރުވަނީ، މި ކުރިން ވެއްޖިއްޔާ ރާޅު މިއަރަނީ ސުނާމީ ބިނާއާ ދިމާއަށް ރާޅި. އިނގޭތޯ؟ ތިޔޮއްތާ ތިޔަ މި އަނެ މި އާޓިފިޝަލް ބީޗު ބިއްދޮށުން ރާޅި. ރާޅުގަނޑާ ދިމާލުން ރާޅެއް. ރާޅެއް. ދެން ގޮސް ތިޔަ މި ކާނިވަލާ ދިމާލުން ދެ ރާޅު. ރާޅެއް. އެކަހަލަ ގޮތަކަށްތާ މި ރާޅު. މިފަހަރު މި ބައެއް ފަހަރު ވާގޮތަކީ ސިޔާސީ މި ކަންކަމު ތެރޭގަ މިހެން އުޅޭއިރު ވާގޮތަކީ ވަރައިގެން ރާޅު އަރަން ފެށީމަ ދެން ޖެހޭނީ އަދި މި އަތްނުލާ ހުންނަ އެއްޗިހި ހަލުވާލަން ޖެހޭނީ. އިނގޭތޯ؟ އެހެން ބާންޏެއް އުފައްދަން އެބަ ޖެހޭ. އެހެން، އެ އަންނަ ވަރުގަދަ ބާނި މަޑުކުރުވަން ދެއްތޯ؟ މަޑުކުރުވަން ޖެހޭ، ކުޑަކޮށް އެހެން ބައެއް ވާހަކަ ދައްކާލަން ޖެހޭ. އެގޮތަށް ދެން އަތްލާ ހުންނަ ފައިލްތައް ހުންނާނެ ހިރަފުސް ފޮޅާލާފަ ނަގަން ޖެހޭ ފައިލްތައް. އެހެންވީމަ ތި ފައިލް ތިއޮތީ ނަގާ އަދި މަދީ ތީގަ ހުރި އެއްޗިހި. އަޅުގަނޑަށް ފެންނަނީ އިތުރު ކުރަން. އިނގޭތޯ؟ މި އަނެއްކާ ވަކި ބަޔަކަށް އޮންނަ ކަމެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން އެޑަމްމެން މިހެން އެކްޓިވޭޓް ވަނިކޮށް ވެސް މައްޗަށް އަރާ އެއްޗިހި ހުރޭ. ފައިލް. މިދާ ދޭތެރެ އަޅުގަނޑު ހަމަ ޓްވީޓެއް ކޮށްލާއިރަށް މި ނިކުންނަ ވީޑިއޯ ކޮޅެއް ވެސް އުޅޭ. އެ ފުރެންޑް ދޯ. ވީޑިއޯ އެ ގޮނޑަކު އަޅުގަނޑަކީ އެކަމަކު ޔަނީ ވަރަށް ހަމްބޯވާނެ. އެ ހަމަ މީހުން އަދި މި ވީޑިއޯ ކޯލް ނެރުނެއްކަމަކު އަޅުގަނޑު މި ކުރާ ކަމެއް ހުއްޓައެއްވެސް ނުލާނަން އަދި ބްލޮކެއްވެސް ނުކުރާނަން. އެހެން އޮންނަ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް މަޖާކޮށްލާ ބާއްވާލާނެ. މިހާރު ޕްރޮސެކިއުޓަރ ޖެނެރަލްގެ ފަރާތްޕުޅުން ރައީސް ޔާމީންގެ މައްޗަށް އުފުލާފަނީ މަނީ ލޯންޑްރިންގެ ކުށުގެ ދައުވާޔާ ރިޝްވަތު ގަބޫލުކުރުމުގެ ދައުވާ. ދެ ދައުވާއެއް މިއޮތީ އިނގޭތޯ؟ މި ދެ ދައުވާ އުފުލާފަނީ ޓުއަރިޒަމް މިނިސްޓްރީއާ އެމްއެމްޕީއާރްސީ މެދުވެރިކޮށް ރިސޯޓެއްގެ ގޮތުގަ ތަރައްޤީ ކުރުމަށްޓަކާ ރާ ފުއްގިރި ކުއްޔަށް ދޫކުރުމުގެ މުއާމަލާތާ ގުޅިގެން. ފުއްގިރި ދޯ؟ ފުއްގިރި. އެއްކަ ހަސީނާސް ފުއްގިރި އަރަ ހެނދުނު އަރަގަސް. އަރު ދިޔަރ ފުއްގިރ ކުރި. ދޯ؟ ދިޔަރ ފުއްގިރަނީ. ޔާރު، ޔާމީނު ފުއްގިރި. ޔާމީނު. އާސް ދިޔައިރު ތިބުނާ ހަސީނާ ފުއްގިރަނީ. ކިތައް ދުވަހެއް؟ ދެން ކޮން ދައުވާއެއް؟ އަނެއްކާ ހަސީނާ ފުއްގިރިއެކޭ ކިޔާ ކޮން ދައުވާއެއް ކުރާ ކަމަށް؟ އަނެއްކާ ކޮންމެ ދުވަހަކު ރޮށި ފިހާރައެއް ކިޔާ ދިޔަ ކޮލާ ފުއްގިރަ ގިރޭ. ކުޑަކޮށް ލޮޅު ކެރިއެއް ޖާގަ ދޯ. ގިރާނަވެސް ދޯ. ގިރާނަވެސް. ދެން އަނެއްކާ ވާގޮތަކީ ބުއްތަރި ބޯ މީހުން ވެސް ފުއްގިރޭ. ދަޅުދަޅުގެ މީހުން ވެސް ފުރޯ ދޯ. އެވެސް ފު. ކޮޓިކުރާ އެސްއައި ފު. ފު. ދޯ. ފުރަކީ ވަރަށް ގިނަ އެއްޗެއް ދެއްތޯ؟ ޕީޖީ އޮފީހުން ބުނީ ރައީސް ޔާމީން ވަނީ ނުފޫޒު ބޭނުންކޮށްގެން މީމް އަލިފް ކުރިކީލަ އިނގޭތޯ؟ ކުރިކީއްޔަ، ކުރިކީއްޔަ، އަޙްމަދު ކްރިކް ރިޒާ. ކުރިކީލަ، ނޫކުރިކީލަ. ނޫކުރިކީލަ. އެއީ އަޙްމަދު ކްރިކް. އަޙްމަދު ކްރިކް. އެ ކޮން؟ އެ ކުރި، ރިޒާގެ ދަރިއެއްގެ. އެހެންތޯ؟ ކުރިކީލަ ރިޒާގެ ބޭފުޅެއްގެ. އޯކޭ. ކްރިކް ރިޒާއަކީ. ދެން އަޙްމަދު ރަޙްމަތްތެރި. އެހެންތޯ؟ އަޅުގަނޑު އަދި އެހާ ބޮޑަކަށް ނުވެ ދަންނަ. އަޙްމަދު ކްރިކް ރިޒާ މެދުވެރިކޮށް ރިޝްވަތުގެ ގޮތުގަ އިނގޭތޯ؟ ފުއްގިރާފަ. 1.11 މިލިއަން ޑޮލަރު ހޯދާ. ކުޑަ ކުޑަ އެތިކޮޅެއް. މިލިއަނެއް، އަބަދުވެސް މިލިއަނެއް ގަޅާ. މިލިއަނެއް. 1 މިލިއަން ޑޮލަރާ ދޯ ރައީސް ޔާމީނާ ދޯ. ހާދަ ދޯޅިއެއް ދޯ. ތި އެ ފައިސާ، މި ފައިސާ، އެ ޖާޑި، މި ޖާޑި. ދެން އެ ޑޮލަރު ހޯދާ އިނގޭތޯ؟ ސަން ކޮންސްޓްރަކްޝަން އެންޑް އިންޖިނިއަރިންއާ ސަން އިންވެސްޓްމަންޓް ބޭނުން ކޮށްގެން އެ ފައިސާ މި ލޯންޑާ ކުރުމުގެ ފަރާތަށް ކޮށްދީ. އެހެންތޯ؟ ފަށްފަށް ކުރީ. ފަށްފަށް ކޮށް. މެޝިނަށް ލާފަ. ތިކަ ހަސީނާގެ ދައުރަކީ ކޮބާ؟ ހަސީނާ ވެސް އެކި ފުށްގިރި. އިނގޭތޯ؟ ދެން މީ އަނެއް މީ ގެއްޔާ ފަހަރިއަށް އެތި ވަނީ. ކެންޔާ ފަހަރިގެ ވާހަކަ އޮއްބާލަންވެގެން ހަސީނާގެ ފުށްގިރި މި. އެހެން ހަސީނާ ފުށްގިރި މި އެޅުވީ. އެއީ ދެތަ ވިސާކަށް ބަލަ. މާއެބުގެ ކާކު ކާ އެއްޗެއް. ދެއްތޯ؟ މާއެބުގެ ފިތުރުތޯ؟ މާއެބުގެ ޑައިރީ. ޑައިރީ ދެއްތޯ؟ ޑައިރީއެކޭ ވީ. އެ ދެން އެހެން ދިމާވޭ އިނގޭތަ؟ މިސާލަކަށް ބަލާކަމަށް ވާނަމަ މި ނަހުލާ އިނގޭތަ؟ ކަލާޔާ ނުލާ ނެރުނީ، ފައްތާހު ނެރުނީ ވެހޭ ވާރޭ ތެރޭ. ދެން އެމީހުން ބެލި އެކަކަށް ވުރެ އަނެކަކުގެ ސްޓާރުން އަނެއް މި ވީހާސް ނިވާކަން ކުޑަކޮށް ހެދުން އަޅުވާން ނެރުވޭ. އިނގޭތަ؟ ވާރޭ ތެރެއަށް. ވާރޭ ތެރެއަށް. އެކަކު ވެހޭ ވާރޭ ތެރެއަށް އަނެކަކު ކަލާޔާ ނުލާ އިނގޭތަ؟ ނެރެގެން ހަމަ އެ ވާދަވެރިކަން ހަމަ މީގަ މި ވާގޮތަކީ ކެންޔާ ފަހަރިގެ އަނެއް ފިލްމު ނިކުތީ އިނގޭތަ؟ ހަސީނާގެ ފުށްގިރި ނެރެފައިވާ. މިހާރު ކެންޔާ ފަހަރިގެ އަމިދު ކެންޔާ ފަހަރިގެ މުޅި ފޮޓޯ ދެއްކިއިރުގެ ލޯ އޮތީ އެކަނި. އެ ސެންސަރ ކޮށްފަ. އަޅުގަނޑު ހީކުރީ އޭނަގެ މާސްކު މައްޗަށް ހިއްލާލަފައި އިނީކަމަށް. ލޯ ފޮރުވާފަ ދެއްތޯ؟ ލޯ ފޮރުވާފަ. މި އެންމެ ފޮރުވާ އިރު ވެސް އަޅުގަނޑު ލޯ ދައްކަން ދެއްތޯ؟ މި ލޯ ސެންސަރ ކުރީ. ކެންޔާ ފަހަރިގެ އެހެން ހުރިހާ ތަނެއް ހުއްޓޭ ފެންނަ އިނގޭތޯ؟ ދެއްތޯ؟ ދެން މި މައްސަލައަކީ ފުލުހުންނާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އަދި ކޮރަޕްޝަންތައް ބަލާ ރިޔާސީ ކޮމިޝަން ގުޅިގެން ހިންގާފައިވާ ތަހްގީގެއް. ދައުވާތައް މިހާރު ވަނީ ކްރިމިނަލް ކޯޓަށް ފޮނުވާފަ. ފަސް ދުވަހުގެ ތެރޭގަ ޝަރީއަތުގެ އިބްތިދާއީ މަރުހަލާވެސް ފެށިގެން ދާނެ. އިނގޭތަ؟ ރައީސް ޔާމީންގެ އިތުރަށް މި މައްސަލާގަ އަޙްމަދު ކްރިކް ރިޒާއަށް ވެސް ދައުވާކޮށްފަވޭ. އޭނާ އުފުލާފަވަނީ ރިޝްވަތު ދިނުމުގަ މެދުވެރިޔަކަށް ވުމުގެ ކުށުގެ ދައުވާޔާ މަނީ ލޯންޑްރިން ކުށުގެ ދައުވާ. ދެން ދައުވާ އުފުލާފަވަނީ ސަން ކޮންސްޓްރަކްޝަން އެންޑް އިންޖިނިއަރިން ކުންފުންޏާ ސަން އިންވެސްޓްމަންޓް ކުންފުނި. މި ދެ ކުންފުންޏަކީ މަޝްހޫރު ވިޔަފާރިވެރިޔާ އަދި ދާލު މީދޫ ދާއިރާގެ އިސްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް މުޙައްމަދުގެ ވިޔަފާރި ކުންފުނި. އެހެން ނޫންތޯ؟ ޝިޔާމް ޓްވީޓެއް ނުކުރައްވާތޯ؟ ޝިޔާމް މިހާރު ކޮށްފަ އޮންނާނެ. އޭނައަކީ ވަރަށް އެކްޓިވް ބޭފުޅެއްތާ ދެއްތޯ؟ މި ދެ ކުންފުނީގެ މައްޗަށް އުފުލާފަވަނީ މަނީ ލޯންޑްރިންގެ ކުށުގެ ދައުވާ. އިނގޭތަ؟ ދެން ރައީސް ޔާމީން މިހާރުވެސް ހުންނެވީ ރާއްޖޭގެ ތާރީހުގަ ހިންގުނު ފުރަތަމަ މަނީ ލޯންޑްރިންގެ ދައުވާޔާ ގުޅިގެން 5 އަހަރުގެ ޖަލު ހުކުމެއްގަ. އަދި މާބޮޑެއް މާބޮޑު މައްސަލައެއް އަދި އިރާދަކުރެއްވިޔާ އަދި އެކަހަލަ ކަމެއް ނުވޭ. ދެން ޕީޖީ އޮފީހުން ބުނާގޮތުގަ މި މައްސަލާގެ ތެރެއިން ކުށުގަ ހިމެނޭ ފައިސާގެ ގޮތުގަ އިނގޭތޯ 1,349,885 ޑޮލަރާ، ކުށުގެ އަމަލުން ހޯދި ފައިސާއިން އެއްކޮށްފަވާ 2,295,250 ޑޮލަރާ، ޖޫރިމަނާގެ ގޮތުގަ 34,689,425 ޑޮލަރު ދައުލަތަށް އަނބުރާ ހޯދަން މަސައްކަތް ވެސް ކުރާނެ. ތީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އޭރުން ދެއްތޯ މިހާރު މި ކޮވިޑާ ގުޅިގެން މި ދިމާވި ކަންކަން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވުނީ. ސަލާމަތްވެވުނީ. ދެއްތޯ؟ ތި ލިބުނީ. މިހާރު ތި އަޅުގަނޑަށް ފެނޭ ތި ހަމަ އޮންލައިންކޮށް އަވަހަށް ފަށާ އަވަހަށް ނިންމާލަން ދެއްތޯ؟ މި ފަސް ދުވަސް ވެސް ބާއްވަން ކިޔާނެ ދެއްތޯ؟ ފަސް ދުވަސް ބާއްވަން. މިއަދު ފަށާފަ 5 ގަޑިއިރު ތެރޭ ނިންމަންވީ. ހަވީރު ނިންމާލަން. ހަވީރު ނިންމަން. ދެއްތޯ؟ މެންދުރު ހަދާން ދޯ. މިގަޑީގަ ފަށާފަ މެންދުރަށް ނިމިދާނެ. މެންދުރަށް ނިމިދާނެ. އޭރަށް ތީ ދޯ މި. އޭރު އަނެއްކާ މީހުން އަނެއްކާ ބްރޭކް އޭރު އަޅުގަނޑު ނުޖެހޭނެތަ ނާރިގަނޑު ހިފައިގެން އޭޑީބީއާ އައިބީބީއާ ދާކަށް ނުޖެހޭނެ ނޫންތޯ؟ ދެން އަޅުގަނޑަށް ގިނަ ނުވެސް އެނގޭ ތި ހުރިހާ ބޭންކްތަކަށް. ބޭންކްތައް ކިޔާ ނަން ވެސް އަޅުގަނޑު އެނގެނީއެކޭ ނޫން. ދެން އަޅުގަނޑު އެހެންވީމަ ހިނގާ ނިންމަވާ ތިކަން. ދެން އެހެން ސަމީމަށް ގުޅަންވީ ދޯ؟ ސަމީމަށް ގުޅުއްވާ. އިނގޭތޯ؟ އަނެއްކާ ވާހަކައަކީ މިހާރު ބުނަންތަ؟ މިހާރު އިންސާފަކާ ދޭތެރޭ ސުވާލު ކުރާކަށް. ސަމީމަށް ގުޅަންވީތަ؟ ސަމީމަށް ގުޅަންވީތަ؟ ސަމީމަށް ގުޅާ. ސަމީމަށް ކާރި ބުނޭ މިއަދު ދުވަން ދާނެކަށް ނެތޭ. އިނގޭތޯ؟ ދިޔައޭ. ދިޔަ ދޯ ހެނދުނު، ހެނދުނު. ދެމީހުން އެއްކޮށް ދުވީ. މަނާ ގަޑީގަ ތިޔަ ނިކުންނަނީ ދޯ. ޕީޖީ އޮތޭ، ޕީޖީ އޮތޭ ފަހަތުގަ. ދެން ކީއްކުރާ؟ އޭގެ ފަހަތުގަ އޮތީ އިންފޮމޭޝަން ކޮމިޝަނަރ ދޯ. ރިޕޯޓަރާ، އިންފޮމޭޝަން ކޮމިޝަނަރާ، ޕީޖީއާ އެއްކޮށް މި ދުވަނީ. މި ދެން މުޅިން ގާނޫނު ކިޔާދޭން ނިކުންނަން ތިބި މީހުން ދޯ. ދެން ކީއްކުރާ އަހަރުމެން ދެން އުޅެންވީކީ. ދެން އެންމެން ދުވަނީ ފަހަތު. އާދެ، ކޮންމެއަކަސް ދެން މިއޮތީ ވެސް ހަބަރެއް އިނގޭތޯ. ދެން މިކަހަލަ ވާހަކަ. މިދެންނެވި މި ހަބަރެއްތާ ދެ ރައީސް ޔާމީނުގެ. ކީކޭތޯ ސިދާތާ ވެސް މިހާރު ސިދާތާގެ ވާހަކަ އަޅުމެން ދައްކާލާނަން. ވާހަކައެއް ޖެހިލަން ޖެހޭ. ސިދާތާ ވޭނެ އަޑުއަހަން. މުޅި ޖާން ހިތާ. ތަށިތަކުގަ އުލާ ސަމްސާ ހޭކޭ އަޑާ، މީހުން ވާހަކަދައްކާ އަޑު މަޑުމަޑުން އިވެމުން ދިޔަ މިއުޒިކާ އެއްވެ މާހައުލަށް ދިރުން ގެނެސްފަވޭ. މޭޒުދޮށުގައި އިން ގިޔާސް ހިނިތުންވެލީ ކުރިމަތީގައި އިން ރުބީނާޔަށް. ރުބީ، އަޅުގަނޑަކީ ވަރަށް ސާދާކަމަށް ލޯބިކުރާ މީހެއް. އެކަމަކު އަޅުގަނޑަށް ބަލާފަ އެކަކުވެސް އެހެނެއް ނުއެއް ބުނާނެ. ޚުދު ރުބީއަށް ވެސް އެހެން ހީ ނުވާނެކަން އަހަންނަށް ޔަގީން. އޭރު ލަންކާގަ ހުރިއިރު ރުބީ ގާތުގަ އަޅުގަނޑު ބުނީމެއްނު އަޅުގަނޑުގެ އަސްލު ގެ ހުންނަނީ ހުޅުމާލޭގައޭ. އަޅުގަނޑަށް ކުރިން އިހުސާސް ނުކުރެވޭ ހުސްކަމެއް އެގޭގެ ތެރެއިން މިހާރު އިހުސާސް ކުރެވޭ. އަޅުގަނޑަށް ރުބީއާއެކު މިގޮތަށް ހޭދަކުރެވޭ ވަގުތުތައް ކަމުދާން ފަށައިފި. އަޅުގަނޑަކީ މީގެ ކުރިން މީހަކާ އިނދެ ކުއްޖަކުވެސް ހުންނަ މީހެއްކަން ރުބީއަށް އެނގޭނެ. އޭގެ ފަހުން އެތައް އަހަރެއް ހޭދަވެ ހިނގައްޖެ. އެކަނިވެރިކަން އަޅުގަނޑަށް އޭރު ކަމުދޭ. އެކަމަކު މިހާރު އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަންހެނަކަށް ބޭނުންވާން ފަށައިފި. ރުބީއާ ބައްދަލުވި ފަހުން އަޅުގަނޑަށް އައި ބަދަލެއް މީ. އެކަމަކު ރުބީގެ ހިޔާލެއް ނެތި އަޅުގަނޑަށް ކުރިއަށް ފިޔަވަޅެއް އަޅާކަށް ނުކެރޭނެ. އަޅުގަނޑާމެދު ރުބީގެ ހިޔާލެއް ބުނެބަލަ. މައުނަވީ ގޮތަކަށް ރުބީނާއަށް ގައިސް ބަލާލި. އަޅުގަނޑުވެސް އެކަނި އުޅޭތާ އަހަރުތަކެއް ވެއްޖެ. އަންހެނަކަށް އެކަނި އުޅުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެކަމަކު ދަރިންގެ އެއްބާރުލުމާއެކު އެކަނިވެރިކަން ފޫބެއްދޭތޯ މިހާ ދުވަހަށް މަސައްކަތް ކުރަމުން އައީ. ހުރިހާ ވަގުތެއް އެކުދިންނަށް ދީގެން. ގައިސްއާ ބައްދަލުވުމުން އަދިވެސް ރަނގަޅު ފިރިހެނުން އުޅޭކަމުގެ އިހުސާސް ކުރެވިގެން ދިޔަ. މި ދެމެދުގަ އޮތް ރައްޓެހިކަމުން އަޅުގަނޑަށްވެސް ބަދަލުތަކެއް އަންނަން ފަށައިފި. ގައިސް ފަދަ މީހެއްގެ ގާތުގަ ހިތުގަ އުފެދޭ އިހުސާސްތައް ހާމަކުރުމުގެ ހައިސިއްޔަތެއް އަޅުގަނޑު ފަދަ އަންހެނަކަށް ލިބިގެންނެއް ނުވޭ. އަމިއްލައަށް ގޮސް އެފަދަ ކަމެއް ކުރުމަކީ ލަދުވެތި ކަމެއްހެން ހީވަނީ. ތީގެ މާނަޔަކީ އަޅުގަނޑު ކުރިއަށް ފިޔަވަޅެއް އަޅައިފިއްޔާ، ރުބީވެސް އަޅުގަނޑާއެކު ހުންނާނަމޭތަ؟ ދިރިއުޅުމުގެ މައިދާނުގަ އަޅުގަނޑު ގަތުގަ ހިފައިގެން ހުރެދާނަންތަ؟ ލުއި ހިނިތުންވުމެއް ގައިސްއާ ބައްދަލުކޮށްލުމާއެކު ރުބީނާ ބޯޖަހާލި. އެއާއެކު ގައިސްގެ ފިރިހެން ވަންތަ ތުންފަތަށް ހިނިތުންވުމެއް ވެރިވެގެން ދިޔަ. މިރެއަށްފަހު ރުބީއަކީ އަޅުގަނޑުގެ މީހެއް. އެކަމަކު މިވާހަކަ އަޅުގަނޑުގެ ދަރިފުޅު ގާތު އަދި ނުބުނަން. މިފަހަރުވެސް ތިޔައީ ބުނަންވެގެން. ނުބުނެވުނީ އަޅުގަނޑުވެސް ތައްޔާރު ނޫންވީމަ. ރުބީގެ ހިޔާލެއް ނޭގި އަމިއްލައަށް ގޮތެއް ނިންމާކަށް ނުވާނެތާ. ހަމައެގޮތަށް ރުބީގެވެސް ބޮޑެތިވެފަ ތިބި ދަރިން އެބަތިބި. އެކުދިންގެ ހިޔާލު ހޯދުން ރުބީއަށްވެސް ވަރަށް މުހިއްމުވާނެކަން އަޅުގަނޑު ދަންނަންވާނެ. ކުދިން ގަބޫލިއްޔާ އަޅުގަނޑުމެންގެ މި ގުޅުން ކުރިއަށް ގެންދަން ވަރަށް ބޭނުން. އަޅުގަނޑު ވާހަކައެއް ބުނުމުގެ އިޒްނައަށް އެދެން. ތިހާ ރަސްމީ ނުވިޔަސް ރަނގަޅުވާނެ. އަޅަންމެންގެ ދެމީހުންނަކީ މިހާރު ނުދަންނަ ދެމީހުންނެއް ނޫން. ރުބީނާ ބުނަން ބޭނުންވާ ކޮންމެ އެއްޗެއް ބުނުމުގެ ހުއްދަ އޮންނާނެ. އަޅުގަނޑު އަޑުއަހާނަން. ހިނިތުންވެލައިގެން އިން ގައިސް ބުނި. އަދި މަޑުމަޑުން މޭޒުމަތީގައި އޮތް ރުބީނާގެ އަތްތިލާގަ އަތް ބާއްވާލި. ގައިސް ވިސްނަނީ މި ގުޅުން ކައިވެންޏަކާ ހަމަޔަށް ގެންދަންތޯ އެނގެން ބޭނުންވަނީ. އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމެއް އެއީ ކައިވެންޏަކާ ހަމަޔަށް ގެންދަން ބޭނުން ނުވަންޏާ ގުޅުމެއްގަ އެމީހަކާއެކު ވަގުތު ހޭދަކުރަން. ހާއްސަކޮށް ދަރީންގެ ގާތުގަ އެ ގުޅުމެއްގެ ވާހަކަ ދައްކާއިރު. އަޅުގަނޑަކީ ތިޔަކަހަލަ ސަކަރާތް ޖަހަން ބޭނުންވާ މީހެއް ނޫން. ރުބީއާ ސަމާސާއެއް ކުރާކަށް ނޫން މިއުޅެނީ. މި އުމުރުގަ އެކަހަލަ ކަމެއް އަޅުގަނޑު ކުރާކަށް ބޭނުމެއް ވެސް ނޫން. ރުބީއަށް އަޅުގަނޑު ގަދަރު ކުރަން. ރުބީގެ ދަރިންނާމެދުވެސް އަޅުގަނޑު ތަފާތު ނަޒަރަކުން ނުދެކޭނަން. އެހެންވީމަ އިތުބާރު ކުރޭ. ގައިސްގެ ވާހަކައިން ރުބީނާ ސީދާ ބޭނުންވި ޖަވާބެއް ނުލިބުނު. އެހެންނަމަވެސް އޭނާ ހިތްހަމަޖެހުނު. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. 40. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ މެކްސްކޮމް، ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ކޮބާ ރަނގަޅެއްނު؟ އާ، ރަނގަޅު. ދެން މިހާރު މިވަރުގެ ބޮޑު ކަމެއް ހިނގައި އުޅޭއިރުގަ ކޮބާތަ ޖެންޑާ މިނިސްޓަރަކަށް ނެތްތަ ވެސް ހަމަލާއެއް؟ ޖެންޑާ މިއަދޭ ބޮތެ. އެހެންވިޔާ ޖެންޑާ މިނިސްޓަރ ވިޔާ ބާރެއް ކުރާ. އާ، މިއަދޭ ބޮތެ މުޒާހަރާ. އެހެން ޖެންޑާ މިނިސްޓަރު. ނޯ، ބަޔަކު ނިކުމެ މުޒާހަރާ ޖައްސަނީޔޯ. އުތެމެ. އުތެމެ. އިނގޭތޯ؟ މިހާރު ބައްލަވާ އިނގޭތޯ، މިހާރު ޝިދާތާ މިއޮތީ ޓުވީޓެކޭ، މި ބޮޑު ޕޯސްޓެއް ލިޔުއްވާފަ. އިނގޭތޯ؟ ޓުވީޓެއް ވެސް ނޫން. ޓުވީޓެއް ވެސް ނޫން، ހަމަ ދިގު ޕޯސްޓެއް. އިނގޭތޯ؟ ބަޔާނެއް ދޯ؟ އާދެ، އާދެ. އެ މައްސަލާގަ މުޅި ގައުމު، ވާހަކަޔަކީ މިހާރު މި މައްސަލާގަ މުޅި ގައުމު ރުޅިގަދަވެފަވަނިކޮށް ކުރީގެ ޖެންޑަ މިނިސްޓަރ ޝިދާތާ ޝަރީފް ވިދާޅުވީ، ރޭޕުގެ މައްސަލަތަކާ ގުޅިގެން އޭރު އެކަމަނާގެ އޮފީސް ދޮރުގަ މުޒާހަރާ ކުރި މީހުން މިއަދު ފެންނަން ވެސް ނެތްކަމަށް. އަދި ރޭޕްގެ ވާހަކަތައް މިހާރު މީޑިއާތަކުގަ ކެކެނީ ވެސް ވަރަށް ހޫނު މަޑުކޮށްކަމަށް. ހުސް ތެދު. އެހެންނު. ހުސް ތެދު. ހުސް ތެދު. ދެއްތޯ؟ އަޅުގަނޑުގެ ވަޒީރުކަމުގެ ކުޑަކުދިންނާ އަންހެނުންނާ އިންސާނީ ކަރާމާތާ ގުޅުންހުރި މައްސަލަތަކުގެ ވަޒީރުން ޖަވާބުދާރީ ކުރުވުމުގެ ނަމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖެންޑާ އެންޑް ހިއުމަން ރައިޓްސް ކޮމިޓީގެ މުގައްރިރު ދެފައި އެއްތާ ނުޖަހާ. 5 ފެބްރުއަރީގައި ރައްޔިތުންގެ މަޖިލީސް ޖަލްސާގެ މިފަދަ މައްސަލަތަކުގެ މެންބަރުންގެ އުދާސްތަކާ ރުޅިވެރިކަން ހިފެހެއްޓުމެއްނެތި ބަންޑުންކޮށްލިތަން ވެސް ފެނިގެން ދިޔަ. ހުސް ތެދު، ހުސް ތެދު. ޝިދާތާ އެހެން މި ވިދާޅުވަނީ. ޝިދާތާ ކުރިން އެއީ ހަމަ ވަރަށް ދޮގުވެސް ހެއްދެވިކަމަށް މީހުން ބުނޭ. މީހުން ބުނޭ. މިހާރު ތީގަ ތިހިރީ ހުސް ތެދު. ދެއްތޯ؟ ހުސް ތެދު ތީގަ ތިހިރީ. ޝިދާތާ ނުވެސް ގުޅޭ ދޯ. ނުވެސް ގުޅޭ ހަމަ ހުސް ތެދު ތިހިރީ. ހުސް ތެދު. ޝިދާތާ ވިދާޅުވީ އެކަމަނާގެ އިސްތިއުފާއާއެކު އިންސާނީ ހައްގުތަކަށް ވަކާލާތުކުރާ މީހުންނަށް ނިދިއްޖެ ކަމަށް. ހުސް ތެދު. އެހެން. އެކަމަނާ ހުރެގެން މި ނުނިދިގެން މި ހުންނަ. އޯ، އެކަމަނާ ހުރެގެން ދެފައި އެއްތާނުޖަހާ މި ތިބެ ޖީހާނުމެން. ޖީހާން ފަހަރެ ސާ ދުވެލާ ފުއްޓޭ. އަޅުގަނޑު ފުރެންޑު އެއްކަލަ އަޅުގަނޑު ރަހުމަތްތެރި ދެއްތޯ. މި ކުޑަކުޑަ މީކާއިލް ވެސް އާދަ ވަރަށް ވާހަކައެއް ދެއްކެވި އިނގޭތޯ. އެ ސޮރަށް އުޅެވުނު ގޮތެއް ހަނދާން ނެތޭ ވަރަށް އެތަރު އުޅުނު. ދެން އަޅުގަނޑު ވަރަށް ކަމުދާ މެމްބަރެއް އިނގޭތޯ. އަޅުގަނޑު މި ވަރަށް ޔޫގެ ފުރެންޑެއްތާ އެ ކުއްޖާ މަންމައެއް. ދެމައިން ވެސް. މަދިއްތަ؟ މަންދި. މަންދި ދޯ؟ އަޅުގަނޑު ދެމައިން ވެސް އަޅުގަނޑު މި އެ ވަރަށް ރަނގަޅު ކުއްޖެކޭ. އަދި އެ ދުވަހު އިނގޭތަ؟ ރަނގަޅު ބޭފުޅެއް އިނގޭތަ؟ މި ހަގީގަތުގަ ވަކާލާތު ކުރައްވާ ކުއްޖެއް ގަސް އިނގޭތަ؟ އަޅުގަނޑު ދެން މި ފާހަގަކުރީ މަންދި ވާހަކަ އަޅުގަނޑު ކަންނޭނގެ ތި ކުއްޖެއް ވާ. އޭ ހަމަ ރަނގަޅު މެމްބަރެއް. މަންދިއަކީ ހަމަ ގައިމުވެސް ވަރަށް އިސްލާހީ މަސައްކަތުގަ ފާހަގަކޮށްލެވޭ ބޭކަނބަލެއް. އަދި އެދުވަހު އިނގޭތަ ވާހަކަ ދެއްކި މީހުން އެކަން ކުރީ ހެޔޮނިޔަތުގަ ކަމަށް ވާނަމަ މިއަދު އެގޮތަށް އެ މަންޒަރު ފެންނަން ޖެހޭނެ ކަމަށް ޝިދާތާ މި ވިދާޅުވަނީ. ހުސް ތެދު، ހުސް ތެދު. އޭރު ކަންބޮޑުވުން ފާޅުކުރި މައްސަލާގަ ހިމެނޭ ޑިސެބިލިޓީ އެމްބެސެޑަރު ވެސް ދޫވެއްޖެ. އެފަދަ އެތައް މައްސަލައެއް މައްސަލަޔަކަށް ނުވެ ހިނގައްޖެ. މިހާރު އަޑުއިވެނީ ރޭޕްގެ މައްސަލާގަ ތުހުމަތު ކުރެވޭ މީހާގެ ނުފޫޒުގެ ސަބަބުން ގާނޫނު އަރާ ހަމަ ނުކުރެވިގެން އުޅޭ ވާހަކަ. ޖިންސީ އަނިޔާކުރާ މީހުން ކޯޗެއްތޯ މިއޮތީ؟ ޖިންސީ އަނިޔާކުރާ މީހުން ކުރާ އަމަލު ކުރަކަށް ނުވެގެ ދޫވާ ވާހަކަ. އެވެސް ތެދެއް ނޫންތޯ؟ ހުސް ތެދު ހަމަ ތިހިރީ އިނގޭތޯ. މުޖްތަމަޢުގެ މިފަދަ ތެދު ފޮތެއް ހޯއްދި. ވެދާނެ. އުމަރުމެން ލައްވާނެ ކަމަށް މިޔަށް ފޮތެއް ލިޔުއްވާ ރަނގަޅޭ ދޯ؟ އުމަރު ވެސް އެބައޮތޭ ކޮމެންޓް ކުރައްވާ. އެހެންތޯ؟ ފޭސްބުކްގަ އެބަ އިނގޭތޯ. މުޖްތަމަޢުގެ މިފަދަ މައްސަލަތަކަކީ ވަކި މީހަކު ފުނޑާލަން ނުވަތަ ސިޔާސީ ގޮތުން ހަމަލާދޭ ހަތިޔާރަކަށް ހަދާގެން އުޅޭހާ ހިނދަކު ހަގީގީ ހެޔޮ ބަދަލެއް ނާންނާނެ. މިއަދުވެސް މި ފެންނަނީ އޮޑީގެ މިސްރާބު ގޯހުން ގޯހަށް ދާތަން. އޮޑީގެ ޓްރޫ، ޓްރޫ. އޮޑީގެ އޮށް އެހެރީ އުރިފައިނުންތޯ ހުޅުމާލެ ފަރަށް އަރާ ހުރުންތޯ؟ ހުޅުމާލެ ފަރަށް އެހެންޏާ މީކުރި ނާރޭ އިނގޭތޯ. ނާރޭ. ބައިވަރު ސަފާރީތައް އުޅޭރަސް ހަމަ ވާވިލާ ވެއްޔާ އެއްޗެއް ހުންނަ ރަނގަޅަށޭ ހުންނަ. ރަނގަޅަށް، ރަނގަޅަށް. ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ދެއްތޯ؟ ކަމެއް. އަނެއްކާ ހުޅުމާލެއަކީ މި ފަޅުތެރޭގަ އެކަހަލަ ވިޔާނުދާ ކަންތައް ކުރާ ރަށެއްވެސް ނޫނޭ ނޫންތޯ؟ އެއް އިރެއްގަވެސް. އާދެ. ދެން އިނގޭތޯ ކޮންމެއަކަސް މިހާރު ގައުމު އެއްކޮށް މި މައްސަލާގަ ހޫނުވީމަ، އެމީހަކަށް ދެން ކިޔުނު އެއްޗެއް ކިޔަނީ ބައެއް މީހުން، ބައެއް މަޖްލިސް މެމްބަރުން ޓުވީޓް އެބަ ކުރޭ އަހަރެން ފިރިމީހަކާ އަންތި ކަހަލަ ކަމެއް ނުކުރާނެ ކިޔާ. ދެން ކޮން ވާހަކައެއްތޯ؟ އެހެން. ތިމަންނަ ފިރިމީހާ އެހެން ނުކިޔާ. މިހާރު ޝައްކު. ޝައްކު ދޯ؟ ދެން ނޫނޭ އެހެން ބުނާނެ ކެރޭ. ހަމަ ކިޔަނީ މި ހަސަނަށް ހީވާ ފުޅަބުޑުން ދަންޏާ ހަމަ އޮތަނަ ހީވާނެ ދޯ؟ ކެވަނު ކަޑާލާނެ ބުނާހެން. އެ މީހާ މިހާރު އެ މީހުން ނިކުމެ އަހަރެން ފިރިމީހާ ގައިމު ނުކުރާނެ ބުނާ ހިސާބަކަށް ދާކަށް އޭނަ ފިރިމީހާގެ ހިސްޓްރީއެއް ނެތް އޭގަ. އެހެން ނޫންތޯ؟ ދެން ސިޔާސީ ޕާޓީތަކެއް އެހެން ބުނެވިދާނެ ދޯ މީކާއިލް؟ އެހެން ބުނެވިދާނެ. މީކާއިލް ކައިރި ބަލާ ނުގަންނާނެތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ ތިޔަވެސް އިނގޭތޯ. ދެން މިހާރު ފުލުހުން އަމަލު ކުރި ގޮތުން އެމްއާރްއެމް ވެސް ކަންބޮޑުވި. އެމްއާރްއެމް؟ އެމްއާރްއެމް ކަންބޮޑުވެ އެކަ އެމީހުން އެތާ އުޅެނީތޯ އެކަ، އަނެއް މި ކޮންބައެއްތޯ؟ މަރިޔަމް. މަރިޔަމް މަޑުވެސް ބޮޑުވެއްޖެ އަސްލު. އޭ؟ އާދެ ކަންބޮޑުވަންޏާ މަޑުވެސް ބޮޑުވާ. މަރިޔަމް ނެއްޓެވިތަ؟ މަރިޔަމް ނެއްޓެވީ ކިޔަނީ މަރިޔަމް ކަންބޮޑުވެގެން ގޮސް ބަޑުބޮޑުވިޔޯ. ޑޮކްޓަރަށް ދެއްކި އެކަ މައްސަލަ ކަންބޮޑުވެގެން ފާޅުކޮށްގެން. އޭ، މީ ސީރިއަސް ވާހަކައެއް. މީ ސީރިއަސް ވާހަކައެކޭ. މިހާރު މަރިޔަމް އިނީ ޓީވީ ބަލަން. އިނދެ ޓީވީން މި ކިޔަނީ މި ހަބަރު ވާހަކަ. އިނގޭތަ؟ ސޯޝަލް ޑިސްޓެންސް. ދެން މަރީ އެކަމާ ކަންބޮޑުވެގެން ޕެނިކުވެގެން ޑޮކްޓަރަށް ދެއްކީމަ ބުންޏޯ ބަނޑުބޮޑޭ. އެއީ ކިހިނެއް؟ ދެން ނޭނގެ. ދެން ޑޮކްޓަރު ބުންޏޯ ބައެއްފަހަރު ކަންބޮޑުވެގެން ދެން އެންމެ ގާތަށް އޮންނާނެ ބަނޑުބޮޑު. އެހެންވިއްޔާ މަރިޔަމް. އެ ދެން ވަރަށް 10,000 މީހުން ނޫނީ އެކަކަށް ނުވާ ކަމެއް. ޖެނެޓިކް. ދެން އަނެއް ރަނގަޅަތާ. އެމްއާރްއެމް އިތުރު މެމްބަރެއް ލިބެނީ. އަރިޔާ ކުއްޖެއް. އެގޮތުން ބަލާ ރަނގަޅު ދޯ؟ އެކަމަ އަރާރޯރކާރާ ދުނިޔޭގަ އެމްއާރްއެމް އޮވެގެން ދޭ. ރަޖިސްޓަރ މަދުވެގެން. އެހެންތަ؟ އޭރުތަ؟ މަރިޔަމް. އެމްއާރްއެމް ތާ ލިބޭނީ. ކޮންކިތަ ވަނެ ފަހު. އެމްއާރްއެމް ލިބޭނީ. އަނެއްކާ ޖެނެޓިކް ކަމެކޯ. 10,000 ތިބުނީ އެންމެ ގާތީ. އެ ޑޮކްޓަރު ބުންޏޯ. އަހަރެން ކައިރި ކީ. ކޮން ޑޮކްޓަރެއްބާ؟ އެވެސް ބަލާއްޖެ. އަހަރެން ކައިރި ކީ އެއްކަލަ އެ ޕާޓީގަ ސޮދުމަ. ސޮދޭ. ސޮދޭ. ސޮދޭ ވަރަށް އެނގޭ. އެނގޭ. ބޮނދޭ. ބޮނދޭ ރައްޓެހި ސޮދޭ. ބޮނދޭ ތި ޕާޓީ ޔާރު. އަހަރެން ދަވާގަންފި. އޭ ތަކަރާރު ކުރެ. ކިތޭ އަޅުގަނޑު ޕާޓީ ކޮށް ހަދާގެން. އޯ، އެ ލޮގެ. އެމްއާރްއެމް. އެހެންދ. އަޅުގަނޑު މި ހީކުރީ ރީނދޫ ލަސްކަރުގެ މެމްބަރެއް ކަމަށް. ނޫން، ނޫން، އެ ދޮގެކޭ. ނޫން ދޯ؟ ޔާ. ހިނގާ ދެން ވާހަކަ މިއަދު ހުސް މޮޔަ އެއްޗެއް ދޯ. ޔޯ ބޮޑު ދޯ. ހާދަ ކޮށް ޑުވޭ ބާ. ކޮ ރަށުތެރޭ ކަންތައް ކިރި ބުނީ. ރަށުތެރޭ ސޮތީ ވާހަކަ ދޯ ކެއްޔާ ފައިރި ވާހަކަ. ރަށުތެރޭގަ ކެއްޔާ ފައިރި ކޮންތާ މި ހުންނެވީ؟ ދެން ފުލުހުން އެބަ އޭގަ އޮތް ސިސްޓަރ މި ރައްކާތެރިކަން ދީފައި އޮވީ ޑޮކްޓަރސް ދެއްކީމަ އިނގޭތަ؟ ކުރީގަ ދެން ކީ ޑޮކްޓަރސް ނުދައްކައޭ އިނގޭތަ؟ ވަޑައިގަންނަވާށޭ ވިދާޅުވި ދެން ތިކަން ނިމުނީ. ހާދަ ވަރުގަދަ އިންޓަވިއު އެބައޮތޭ އެކަމަނާ ދެއްވާ އިނގޭތަ މެންދުރަށް. އަޅުގަނޑު ކިޔާދިން. ފެށިގެން ނިމެންދެން ދެއްތޯ؟ ސުރެން ސުރެން އަޅުގަނޑު ކިޔާދިން ނިމިގެން އޮތް ވަރަށް ދިގު ނޯޓެއް ވެސް. ދެ ނޯޓު އެއްކަން ނޭނގެ. ދެ ނޯޓު. ގުޅުވާލާފަ ދެއްތޯ؟ އަޅުގަނޑު މިހާ ހިސާބުން ދެން ހަމަ ކޮވިޑަށް ބަލާނެ އިނގޭ އެޑަމް. ކޮވިޑް ވެސް ނެތޭ މިހާރު. އަޑީގަ ވަރަށް އަޑީގަ އޮތީ. ވަރަށް އަޑީގަ އޮތީ އިނގޭތޯ. މިހާރު ކޮވިޑުގެ ދެ ހަބަރެއް އަޅުގަނޑުމެން ނޫހުގަ އޮންނާނެ. އެއީ އެންމެ ފަހުގެ އަޕްޑޭޓްސް، ދެން މި ގަދަވި މީހުންގެ އަޕްޑޭޓްސް އިނގޭތޯ. މިހާރު ކޮވިޑް ރިޕޯޓް ބަލާއިރުގަ އިއްޔެގަ ކުރެވުނީ 800 ޓެސްޓު އިނގޭތޯ. 800 ޓެސްޓު މުޅި ޖުމްލަ. އޭގެ ތެރެއިން ޕޮޒިޓިވް ވީ 19 މީހެއް އިނގޭތޯ. ތިބޭފުޅާ ކުރެއްވި ނެތްތޯ އިއްޔެގަ؟ ވާގޮތަކީ ސްވޮބް ހަދައިގެން. އެޑަމް ތިވެސް ދެން ހަމަ ރަނގަޅު ވާހަކައެކޭ ދައްކާލަން އިނގޭ. އެ ސިއްހީ އޮފިސަރުން އެތިބެނީ ހެނދުނުން ފެށިގެން ނިކުމެ. މީހަކު ކައިރިސް ނުވެ. މަދެން ކޮންމެ ތާކުވެސް ކުރަނީ ދެން މީހަކު ނުވާތީ. މާކަނާތަކަށް. ކޮއްޖާންތަ؟ ކޮއްޖާންތަ؟ އެމީހުން ކިޔާ ވަޑަ، ވަޑަ، ވަޑަ. އެކަމަކުސް މީހުން ދެން އެބޭފުޅުން އެ ކުރަނީ ވަރަށް ބޮޑު ގައުމީ. ސަހަރޯ ހީވޭ. ސަހަރޯ ހީވެގެން އަޅުގަނޑު މި ދެންނެވީ އެހެންވެ ކައިރި މި ދެއްތޯ؟ އަޅުގަނޑު ކައިރިވާ ކޮންމެ ފަހަރު އެމީހުން ބުނޭ ދެ ފަހަރު ކުރީމަ މަނިކުފާނު ދެން ފުދޭނެ. އަޅުގަނޑު އެކަމް ދެން ތިކުދިން ދެން ތިބޭތި ކައިރި ކޮށްލަނީ. ރިޕީޓް ކޮށް ތި ކުރަން. ރިޕީޓް ކޮށް އަޅުގަނޑު މި ޖަހަމުން ޖަހަމުން މި ދަނީ. ދެން ނޯންނާނެ އިތުރު ކަމެއް. މެޝިނަށް އެނގޭނެ ނޫންތަ؟ މެޝިނަށް އެނގޭނެ ދެ، މެޝިނަށް ބުނާނެ ދެ މި އެކަކު ހާދަ ވަރަކަށް ޓެސްޓް ކުރަނީ ކީއްވެ ބާއޭ ދޯ؟ ވަރަށް މައްސަލަ ގޯސް ވާ. އެކަމާ ހެދިކަނޑޭ މެޝިނަށް މައްސަލަވެސް މި ޖެހެނީ. މިދިޔަ 24 ގަޑިއިރު 862 ޓެސްޓު ކުރި. އިނގޭތަ؟ އޭގެ ތެރެއިން ޕޮޒިޓިވް ވީ 19 މީހުން. ގިނައީ ބިދޭސީން. 19 މީހުންގެ ތެރެއިން ހަތް މީހުންނަކީ ދިވެހިން. ދެން ހިމެނެނީ ބަނގްލަދޭޝްގެ ހަތް މީހެއް. އެހެންތޯ؟ އާދެ، ބަނގްލަދޭޝްގެ ހަތް މީހަކާ އިންޑިއާ ދެ މީހެއް. އިނގޭތޯ؟ އެހެން އަދަދު ހަމަވީ ނޫންތޯ؟ ދެއްތޯ؟ ދެން އިއްޔެ ޕޮޒިޓިވް ވި 19 މީހުންނާއެކު ރާއްޖޭގެ އަދަދު މިހާރު މިއޮތީ 2324އަށް އަރާފަ. އިނގޭތޯ؟ ދެން ކޮވިޑަށް މިހާތަނަށް 48,000ށްވުރެން ގިނަ ޓެސްޓު ހަދާފި. އޭގެ ތެރެއިން އަށް މީހަކު މި އަޅުގަނޑުމެންނަށް މި ބަލީގަ މިހާތަނަށް ނިޔާވި. އެއީ ހަތަރު ދިވެހިންނާ ހަތަރު ބިދޭސީން. ދެން މިވަގުތު ކޮވިޑް އައިސޮލޭޝަންގަ 311 މީހަކު އެބަތިބި، ކަރަންޓީންގަ ތިބި 226 މީހެއް. އިނގޭތޯ؟ ދެން މިދިޔަ 24 ގަޑިއިރު ތެރޭ ބަލިން ރަނގަޅުވި 48 މީހެއް. މިވަގުތު ޖުމްލަ ފަރުވާގަ ތިބީ ނުވަތަ މި މުޅިން ބަލިން ރަނގަޅު ނުވެ ތިބީ ބަރާބަރު 400 މީހުން. އިނގޭތޯ؟ އެހެން ހުރިހާ އެންމެން މިހާރު މި ތިބީ މި ބަލިން ރަނގަޅުވެފަ. ދެން އެޑަމް މިހާރު ރާއްޖެ މި އުޅެނީ ލަންކާއަށްވުރެސް މި ބަލީގެ ހާލަތުގަ ކުރީގަ. އިނގޭތޯ؟ އެ ސްރީލަންކާ ކުރީގަ ތިބުނީ މޮޅެއްވާ ގޮތަށް؟ ނޫން، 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 އެ ދެން ދެރަވާ ގޮތަށް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުގަ ބަލި ފެތުރޭލެއް ބޮޑޭ. އިނގޭތޯ؟ ސްރީލަންކާއަކީ ހައެއްކަ މިލިއަން މީހުން އުޅޭ ގައުމެއް ދެއްތޯ؟ 17 މިލިއަންތޯ؟ އަޅުގަނޑު މާބޮޑު. ދެ އެހާކަށް ވަރު ދެން އުޅޭ ގައުމެއް އެ ކޮންމެއަކަސް. އެބޭފުޅުންގެ ތެރޭގަ އަދި 2000އެއްހާ މީހުންނަށް ބަލި ޖެހުނީ. އިނގޭތޯ؟ ދެ އަޅުގަނޑުމެން ރާއްޖޭގެ އެރަށް ހުޅުވާލާ ހެދެއްތޯ އަނެއްކާ؟ އެރަށް މިހާރު ވާގޮތަކީ ރަށު ތެރެ އެއްކޮށް ހުޅުވާލާފަ. ދެން އަނެއްކާ ލޮކްޑައުންގެ ލުއިތައް ލީސް ކުރަމުން، ކުރަމުން، ކުރަމުން އައިސް އެއްކޮށް ލިފްޓު ވެސް ކޮށްފި އިއްޔެގަ. އިނގޭތޯ؟ އާދެ. މި ދެން މި ސަރަހައްދުގަ މި ލޮކްޑައުން ލިފްޓް ކުރި ފުރަތަމަ ގައުމަކަށް މި ސްރީލަންކާ ވެގެން މިދިޔަ. އިނގޭތޯ؟ އެހެން ބައެއް ހިސާބުތަކުގަ ހަމަ ވަރަށް ބޮޑަށް އަނެއް އަދިވެސް ލުއިތައް ދިން ކަމަށް ވީނަމަވެސް ބައެއް ސިޓީތައް ފުލް ލޮކްޑައުންގަ އެބަހުރި. މިސާލަކަށް އިންޑިއާގެ ބައެއް ސިޓީތައް އަދިވެސް ހަމަ ފުލް ލޮކްޑައުންގަ އެބަހުރި. އަދި މީގެ އިތުރަށް ހަމަ މި ޕާކިސްތާނުގެ ބައެއް ހިސާބުތައް ވެސް އެހެން މި ބަންގާޅުގެ ވެސް ހަމަ ބައެއް ހިސާބުތަކުގަ ވަރަށް ހަރުކަށި މި ފިޔަވަޅުތައް އަޅާފަ ހުރި. ނޭޕާލްގަ ވެސް ހަމަ އެގޮތަށް. އިނގޭތޯ؟ އެގޮތަށް ދިވެހިރާއްޖޭގަސް ދެން ދެއްތޯ މި ލޮކްޑައުންގެ ހާލަތު އިއުލާން ކުރީ އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހު. އެދުވަހުން ފެށިގެން ހަމަ މިދިޔަ މޭ މަހުގެ 28 ވަނަ ދުވަހުގެ ނިޔަލަށް ވަރަށް މި ސްޓްރޯންގްކޮށް ލޮކްޑައުން އޮތީ ހަމަ ފުލީ ލޮކް ކޮށްފަ. އެއަށްފަހުގަ މިހާރު މިދިޔަ މަހުގެ 28ން ފެށިގެން މަޑުމަޑުން ލީސް ދެމުން އައިސް މާދަމާ ނުވާނެ އެއްދުވަހަކީ އެއްކޮށް ދޫކޮށްލާ ދުވަހަށް ރާއްޖޭގަސް ވުމަކީ ވަރަށް ގާތް ކަމެއް. ކިހިނެއްތޯ މަޑުމަޑުން ތި ރިލީސް ދޭނެ ހަމަ ދޭންވީނުތޯ؟ ނޫން، ނޫން، އެހެން ނުދެވޭނެ. ދެއްތޯ އެ ވާގޮތަކީ ބަލީގެ ހާލަތު ހުރިގޮތުން ބައްޔާ ދޭތެރޭގަ އެބަޖެހޭ ކުޑަކޮށް ވިސްނާލަން. އެ ފެތުރުމުގެ ފުރުސަތު އެއްކަ ދިނުން ކޮންޓްރޯލް ކުރަން ދެއްތޯ؟ ފުރާނަޔާ ގުޅިފާވާ އަރާމު ނެތި ދުނިޔެ، އުފާ ނެތީމަ ތި ލޯބިން ދަނީ. ނެތި، ހަށިގަނޑުގެ ހޫނު ނެތި ދިޔުމުން. ހިތާ އެފުށް މިފުށަށް ޖެހި ޚިޔާލުގަ އޮވެގެން. ހިތާ ފިތާއެކު އޮޅެމުންދޭ ކިތާބެ މުޅިން. ޒަމާން ދަނީ އޮވެގެން ބީވަމުން ހިތާމަ ދެމުން. ސަޒާ ލިބޭ މި ހިތާމަ މި ހާލުގަ އޮވެގެން. އުފާ ނެތީމަ ތި ލޯބިން ދަނީ ހަލާކުވެގެން. ފުރާނަޔާ ގުޅިފަވާ އަރާމު ނެތި ދުނިޔެ. ކެހީމުތޯ ފަރުދާ ލޯބިވެރިވެފާ ދެއަތުން. ކެހީމުތޯ ދުޝްމަން ލޯބިވެރިކަމުގެ ފިލްމުން. ބެލީމުތޯ ފީތާ ލޯބިވެރިކަމުން މެކިގެން. އަރާމުގާ ތިޔައިން އުޅުނުކަން ހަނދާން ނެތިގެން. ފަތާށެވީ އަދު ލޯބިން މި ކަނޑު ތެރޭ ގެނބިގެން. އުފާ ނެތީމަ ތި ލޯބިން ދަނީ ހަލާކުވެގެން. ފުރާނަޔާ ގުޅިފަވާ އަރާމު ނެތި ދުނިޔެ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އެޑަމް. އާދެ. ރީތި ލަވައެއް ނޫންތޯ ދެއްތޯ؟ ވަރަށް ރީތި މީ ކޮން ބޭފުޅެއްތޯ؟ މަސްއޮޑި ހަސަން ހަލީލްގެ ލަވައެއް. މަސްއޮޑި ހަސަން ހަލީލް ދެއްތޯ؟ އެޑަމް ނިންމާލުމުގެ ކުރިން އެބައޮތޭ ކޮންމެހެން ބަލާލަން ޖެހޭ ދެ ޚަބަރެއް. އެ މަސްއޮޑި ހަސަން ހަލީލް ފަހުން ހެދި އަލްބަމަކަށް. އަލްބަމަކަށް ކިޔުއްވާ. ކުރީގެ ލަވައެއް ދެއްތޯ؟ އެ ފަހުގެ ރެކޯޑިން މިއައީ. ފަހުގެ ރެކޯޑް. ބައްލަވާ މިހާރު 2 އަހަރު ފަހުން އެމްއޭސީއެލްގެ އެމްޑީއަކަށް ޔޫކޭ ރައްޔިތެއް. 60 އަހަރު ފަހުން. އިނގިރޭސި. އިނގިރޭސި. އެ ޔޫކޭ މީހުންނަކީ ހަމަ ދިވެހިން ނޫންތޯ؟ އެހެންތޯ؟ މިހާރު ދެއްތޯ؟ ދިވެހި ލޭ ހުންނަނީ. ޔޫކޭގައި އުޅޭ. މިހާރު މިހެން ބުނަނީ ދޯ؟ ޔޫކޭ މީހެއް އިންޑިއާ މީހެއް އެއް ހަމައޭ ދިވެއްސަކަށް. އެގޮތަށް ދޯ؟ މިހާރު މި ދެ ދިވެހިން، ދެ ޔޫކޭ، ދިވެހި ޔޫކޭތޯ ކިޔަނީ؟ މިހާރު މިހެންގެ. އިންޑިއާ ޔޫކޭ މީހެއް އެއްވަރޭ. ރަނގަޅޭ، އެއްވަރޭ. އެއްވަރޭ ދެ ދިވެހިންނަށް. ދެ ދިވެހިން. އެ ދިވެހިން ހާވެސް. އެހެން. އެއީތަ؟ އޭގެ އެ އެކަ މި ޔޫސުފް މުހައްމަދު ހުޅު، މި ޔޫސުފް މުހައްމަދު، މުހައްމަދު ޔޫސުފް. މާޔާ. މާޔާ. އޭނާގެ ފޮތްތަކުގަ ހުންނާނެ. ފޮތްތަކުގަ ހުންނާނެ. އެއްވަރޭ. އެގޮތަށް ދެއްތޯ؟ އެގޮތަށް އެކަހަލަ ގޮތަކަށް އިނގޭތޯ. ދެން ވަރަށް ޒަމާން ވެއްޖެ އިނގޭތޯ މި ހަންޓިންގަ އުޅޭތާ. ކީއްވެތޯ މިހާ ބޮޑަށް؟ ހަންޓިން ދެއްތޯ؟ ދެއްކިނަ ހަދާނެ މި ސޯލިހު ބޭބެ. ސޯލިހުބެ ދެން ޑެޕިއުޓީއަކަށް ހަމަޖައްސާނެ. ސޯލިހުބެ ދެން ކަމަށް ކުރިން ބޯޓު ދުއްވަން ދޯ، ބޯޓް، ޕަވަ ބޯޓް ކްރާފްޓް. ޖެޓް ސްކީ ދުއްވަން. ކޮކިއަށް ކަމެއް ކޮށްދެވުނު ކަމަށް ނާންދާ. 60 އަހަރު ވަންދެން. ބޭބެ. ބޭބެތަ؟ ބޮޑު ބޭބެ. ބޮޑު ބޭ. މޫސާ ސޯލިހު. މޫސާ ސޯލިހު. މީ ރައީސް މި ކޮން ބޭފުޅެއް؟ އިބްރާހިމް ސޯލިހު. އިބްރާހިމް ސޯލިހު. ހަނދާނެ. ހަނދާނެ ތުރި ކުއްލިއަކަށް. ފުއްގިރެނީ އަވަނަ. ދެން އިނގިރޭސި ކޮންމެއަކަސް މި އެމްއޭސީއެލްގެ އެމްޑީއެއް ނެތްތާ 2 އަހަރެއް މުސާރައާ އެއްޗެއް އަދި ހާމައެއް ނުކުރޭ. ތިޔަ ބަލަން ޖެހޭ. އޭ މުހިއްމު އެއްޗަކީ. އެހެންތޯ؟ އެވަރުތަ ތިޔަ ދަވާގަނޑަނީ. ދެން ބައްލަވާ އިނގޭތޯ 20 އަހަރުގެ ތަޖުރިބާ އެބަހުރި އޭވިއޭޝަން ދާއިރާގެ. ވައިގެ ދަތުރުފަތުރުގެ 30 އަހަރު. މަތީގަ. އަވަކަށް ދެން ނޭނގެ. ދެން އޭރު ނެތެއް ކަމެއް ކޮށްފައި. އޭވިއޭޝަން 30، އޭވިއޭޝަން 20. އިނގޭތޯ؟ ވައިގެ ދަތުރުފަތުރު 30. ދެން އޭރު އުމުރަށް ތި އުޅޭ. ދެން އެހެން ކަމެއް ނެތީ ކޮށްފަ، އެހެން ތަޖުރިބާއެއް ނެތީ. އެހެން އެއްވެސް ތަޖުރިބާއެއް ނުކުރާ ކަމަށް ވަނީ. މި ކަހަލަ މީހަކު އެހެން ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ އަނެއް ގަޔަށް އެއްޗިހި ދާ އުޅޭ ބައެއް. އެބޭޅާ ވަނީ ޔޫރަޕާ، މެދުއިރުމަތި އަދި އުތުރު އެފްރިކާޔާ އޭޝިޔާ، އުތުރު އެމެރިކާގެ ގައުމުތަކުގަސް މަސައްކަތް ކުރައްވާ. އިނގޭތޯ؟ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހިންގާ އެމްއޭސީއެލް ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރެއް ހަމަޖެއްސިއިރު، އެ ކުންފުނީގެ ވަގުތީ އެމްޑީގެ، އެންމެ ފަހުން އެމްޑީގެ މަގާމުގަ ހުންނެވި އާދިލް މޫސާ. އޭނާ އިސްތިއުފާ ދެއްވާފަ ވަނީ ރައީސް ޔާމީންގެ ސަރުކާރު ނިމުމަށްފަހު 2018 ވަނަ އަހަރު. އާދިލް އިސްތިއުފާ ދެއްވުމާއެކު އެ ކުންފުނި ހިންގުމަށް މި ބޭފުޅަކު ހަމަޖެއްސެވި. އެއީ ރައީސް ސޯލިހުގެ ބޮޑުބޭބޭފުޅު މޫސާ ސޯލިހު. އިއްޔެއާ ހަމަޔަށް އެމަނިކުފާނު މި ކުންފުނި ހިންގެވި. ވަރަށް ބާރަށް ހިންގެވި ދެއްތޯ؟ ވަރަށް ބޮޑަށް ދެއްތޯ، ނަތީޖާ. ބާރަށް ހިންގެވި ވަރަކީ ވައްލަ މި އެއާޕޯޓް ސެޓް ކުޑަތަންކޮޅެއް އެފަރާތަށް ޖައްސާ. ޖައްސާލާ. އަނެއްކާ ވިދާޅުވަން ކުރީދު ވަރަށް ވިސްނަ ވިސްނާ ޕްރެސް ކޮންފަރެންސްގަ ވިދާޅުވަން އަޅުގަނޑުމެން މި ޓާގެޓް ކޮށްފަ އޮތީ ރަންވޭ ނިންމަން 2000 އޮނޭރު ނިމި މީހުން ޖައްސާ. އަޅޭ ރާއްޖެ އެއްކަލަ ލައިވް ކުރީ. އިންޑިއާ މީހުން ފިލަފިލާގަ ފިލަފިލާ ޖެއްސި. އަނެއްކާ ރައީސް ވަރަށް ލޯބިން މިހެން އަޅުގަނޑު ރަންވޭ ނިންމަން ހަމަޖެއްސީ 2021. އަދި އަހުމަދު ރުވާ ތިޔާ މީހުން މަލާމަތް ކުރާ. މަލާމަތް ވޭ ދެ އަޅުގަނޑު އިއްޔެ އެތިކޮޅު ފެނުނީ. އަޅުގަނޑު އެދުވަހު ޕްރެސް ކޮންފަރެންސް ބޭއްވި ދެކޮ އަޅައެއް ނުގަންދޭ. މީހުން މާ ބޮޑަށް އެތިކޮޅު. އަޅުގަނޑު މި ބަލަނީ ބޮޑަށް ތިކަހަލަ ވާހަކަ ނުދައްކާ ވޭތޯ. އަޅުގަނޑު މި ވަރަށް. އަޅުގަނޑުވެސް ބޭނުން. އަޅުގަނޑު ކިޔަސް ރައީސްގެ ފޭނެއް އިނގޭތޯ. އެހެންތޯ. އަޅުގަނޑުވެސް ފޭނެކޭ. ދެއްތޯ؟ ހަމައެކަނި ފަންކާއަކަށް ނޫންތޯ؟ ފޭނަކަށް ވެވޭނެ. ފޭނަކަށް ވެވޭނެ. ދެއްތޯ؟ އަޅުގަނޑު ހިތަށް އެރި އެކަމަކު ދެ، އެވަރަށް ދެކުނެ، އެވަރަށް ބޮޑު ދޮގެއް ހަދާ. އަދި މުޅި 2021 ކުރީކޮޅުގެ ކުރީގަ ނިންމާ ގޮތަށް އޮތީ މިހާރު އެތި ފަސްވެއްޖެހެން ހީވަނީ މެދު. ކިހިނެއް ހަދާނެ ދެ އަޅެ އަޅުގަނޑު ދެން ހިތަށް އެރި ދޯ. ހާދަ ދެރައޭ ދެ. އެ ބައެއް ފަހަރު ވޭ. ވޭ ދޯ. އެހެން ވެދާނެ ދެ. މައްސަލައެއް ނުވޭ ކަމަށް. އެ ދެ އަދި އެބައޮތޭ އިނގޭތޯ ތީ މިހާރު އެމްއޭސީއެލްގެ ވާހަކަ ތި ދައްކަވާލެއްވީ. ކޮބާ ބޭންކު؟ ބޭންކު ވެސް މިހާރު ދެން މި ބޭންކުން ބުނަނީޔޯ އެކަ މި ހިދުމަތް ފުޅާކޮށްލީ. އިނގޭތޯ؟ އެހެންތޯ؟ ހިދުމަތް ފުޅާކުރުންތާ މިތާ ހުރިތަން ނަގާ އެކޮޅަށް ގެންދިޔަ. މީހުން އެބަހުރި ކޮމެންޓް ކޮށްފަ. ހިދުމަތް ފުޅާކުރުމަށް ކިޔަނީ އެއްތާ ހުރި އެއްޗެއް ދަމާ ގެންދިޔަ. އެއްޗެއް އެހެންވެއްޖިއްޔާ. އެ މި ބާޒާރުން އެއްޗެއް ލައިގެން މި ރަށަށް ގޭ އަންނަ މި ގާޑިޔާ އަވާއެކޭ ހިދުމަތް ފުޅާވި. ހިދުމަތް ފުޅާވި ތަނެއްތޯ. އަޅުގަނޑު ދެން ބަލާނަ ދެން އެބޭފުޅުން ބުނާ އެއްޗެއް ޖަހާތި ވާހަކަ. އަޅުގަނޑުވެސް މިހެން ކިޔާލި ކޮމެންޓްތަކާ އެއްޗިހި ކިޔާލާއިރު މި އޮންނަނީ އެހެން އިނގޭތޯ. ތީ ކޮންބޭފުޅެއްބާ މީ؟ މީނެން މަޖީދު. މުހިންމު ހައްސާސް ދަނޑިވަޅުތަކުގަ މި ގުޅަނީ ދެއްތޯ. މަޖީދީމަގު ބްރާންޗް ބަންދުކޮށް އެތާ ހުރި އޭޓީއެމްތައް ތިތަނަށް ބަދަލުކުރީމަ ހިދުމަތް ފުޅާވީ ދެއްތޯ. ދެން ކޮންމެއަކަސް އެ ވިދާޅުވެސް ދެން ދޮގު ވާހަކަ ނޫން މަޖީދީމަގު ބްރާންޗް. ކޮންމެއަކަސް މި ހަބަރު އަޅުގަނޑުމެން ބޮޑަށް މި ފާހަގަކޮށްލަނީ ހިދުމަތް ފުޅާކުރުމުގެ ވަރަށް މުހިންމު އިމާރާތެއްގަ، މި ވަރަށް މުހިންމު އިމާރާތެއް ވަރަށް ބޮޑަށް ވީރާނާވެފަ ހުއްޓާ އަލުން ބަލުން އެ 14 ބުރީގެ އިމާރާތެއް އެ ބިމުގަ އެޅީ. އެހެންތޯ؟ އެއީ މަޝްހޫރު ސްޓާ ސިނަމާ ދެއްތޯ؟ މީމް ކްރައުޑް ދެއްތޯ؟ ދެން އެ މީމް ކްލައުޑް ދެއްތޯ؟ ކްލައުޑް. އެއީ ކުރީގެ ސްޓާ ސިނަމާ ހިންގި އިމާރާތް. ވިލާދަރުގެ އަބްދުﷲ ރަޝީދުގެ މި ބިމެއް ދެއްތޯ؟ އެއްދުވަސްވަރެއްގަ ދެން ވަރަށް މަޝްހޫރު ހިސާބެއް ދެއްތޯ؟ ހާއްސަކޮށް މި ފިލްމު ބަލާ މީހުންގެ މެދުގަ ދެން ވަރަށް މަޝްހޫރު. ހަގީގަތުގަ އޮލިމްޕަހަށްވުރެން ވެސް މަޝްހޫރު ތަނެއް. އެ ޒާތްޒާތުގެ ފިލްމުތައް އެހެންތޯ ދެއްކުން އޮންނާތީ. މި ސްޓާ ޓީވީއަށްވުރެ މަޝްހޫރު ޓީވީ އަނެއް ތަނެއް، ސްޓާއެކޭ އަސްލު މި މާލޭގަ. މިހާރުތާ ސްޓާ ޓީވީ މަޝްހޫރު ދެއްތޯ؟ ސްޓާ ސިނަމާއަކީ ދިވެހިރާއްޖޭގެ ދިވެހިންގެ މި މުނިފޫހިފިލުމުގެ އެއް. މިހާރު ތަން ހުޅުވީތޯ އެއްކޮށް؟ މިހާރު އެ މި ހެދެމުން ދާވަރަކަށް ހުޅުވަމުން އެގެން. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އެންމެ ތިރިންތާ ފަށާނެ. ދެން ސްޓާ ސިނަމާގެ އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ބެންކުގެ ހަމަ ރަނގަޅު އައުޓްލެޓެއް އެތަނަށް އަންނަނީ ދެއްތޯ؟ ދެން އެތާ މި ހުންނަނީ މި އެންމެ ޒަމާނީ ޚިދުމަތުގެ ތިން އޭޓީއެމްއަކާ. ދެން އެތާނގަ ހުންނާނެ މި ފައިސާ ޖަމާކުރެވޭނެ، މި ޗެކު ޖަމާކުރެވޭނެ، ފައިސާ ނެގޭނެ، މިހެން ގޮސް ބައިވަރު ޚިދުމަތްތައް، އެހެން ބައެއް ކުދިކުދި ޚިދުމަތްތައް ވެސް އެތަނުން މި ލިބޭ ގޮތަކަށް މި ހުންނަނީ. ދެން އެ މި ބޭންކު މި ހެދީ އިނގޭތޯ މި ސްޓާގެ އެންމެ ތިރީ ބުރީގަ މި ހެދީ. އިނގޭތޯ ތިރީ ބުރީ ވާގޮތަށް މި އޮތް އެތަނަކީ އެއީ ކުރިން އެންމެ ފުރަތަމައިނުން ސްޓާ ސިނަމާގެ ޒަމާނުގެ އެންމެ ފުރަތަމައިނުން މި އެތާގަ ހުންނާނީ މި ޓިކެޓް ކައުންޓަރ. ނޫން، ނޫން، ނޫން. ސައި ހޮޓާ ހުންނާނެ. އިނގޭތޯ މި އޭގަ މި ފިނިކުރި ބައެއް ވެސް ހުންނާނެ. ދެން ފިނިކުރި ބަޔަކީ މާލޭގެ ފުރަތަމަ ފިނިކުރި ބައެއް ހެދި މި ސައި ހޮޓާ ހުންނާނީ ސްޓާ ތިރީގަ ހުންނާނީ. އިނގޭތޯ އަޅުގަނޑު އަންދު އަޅުގަނޑަށް ވުރެ ބޮޑަށް މި އަޅުގަނޑު މި ކިޔާދޭ އެއްޗިހި މި އެނގޭނެ. ދެން ވަރަށް ޚާއްޞަ މި ރެސްޓޯރެންޓެއް، ސްޓާގެ ރެސްޓޯރެންޓަކީ. ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ވަދެ ފުރި ބާރަށް ހުންނާނެ. އިނގޭތޯ؟ ދެން އޭގެ ފަހަށް މިވީ ގޮތަކީ އަސްތަމް ރަޝީދު އެތަން ލިބިވަޑައިގަންނަވައިގެން އެ އަބްދުﷲ ރަޝީދު މި އާލާސްކަންފުޅާ އުޅުއްވާތީ އައިސް އެކި ނޫނީ ވިޔަފާރިން އެއްފަރާތަށް ޖެހިވަޑައިގަތީމަ މި އެތަން ލިބިވަޑައިގަތީ އަސްތަމް ރަޝީދު. ލިބިވަޑައިގަންނަވައިގެން މި އެތާ ތިރީގަ ހެއްދެވި ސްލޭމް ސްޓޫޑިއޯ އެކީ އެކަށް މި ދަމާލީ އިނގޭތޯ ސްލޭމް ސްޓޫޑިއޯ. ދެން މައްޗަށް. ދެން ފަހުން އެތާގަ އަނެއްކާ އެމީހުންގެ ފިހާރައަކާ އެއްޗެހިވެސް މި އުޅޭ ހަލީމުމެން މި ހިންގާ ވަރަށް ގިނަ ޒަމާންތައް އެއްކުރި ކޮށްފަ، މި އަސްލަމް ވަޑައިގެންނެވީ ސިލޯނަށް. އިނގޭތޯ؟ މަރިޔާ ދެބޭފުޅުން. އިނގޭތޯ؟ ލޭކޮކާލަ. ލޭކޮކާލަ. ހަނދު ހުޅުވެއްޖެތޯ؟ އާދެ، އާދެ، އާދެ. ދެން ވަޑައިގަތީމަ ދެން ސިޔާންޓޭ ލިބިވަޑައިގަތީ. ސިޔާންޓޭ ލިބިވަޑައިގަތީމަ މުޅި ބިން ތަޅާލައްވައިގެން މިހާރު ދެން އެތާގަ މި ސްޓާގެ 14 ބުރީގެ އިމާރާތެއް އެޅުއްވި. ދެން އެއަށް ބޮޑު އިމާރާތް އެޅުއްވި އިރުގަ ވެސް މިފަހަރު ވެސް ނެތޯ ސިނަމާއެއް. އެ ދެން ވަރަށް އިމާރާތަށް ފަޅުކަމެއް ދެއްތޯ؟ ދެރަ ދެއްތޯ؟ އަޅުގަނޑު ހީކުރީ އެތާގަ ސިނަމާއެއް ހައްދަވާނެ ކަމަށް. އެހެން އިނގޭތޯ ބޭންކުގެ ޚިދުމަތް އެތަނުން ލިބިވަޑައިގަންނަވާނެ. ދެން މި ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ ދެއްތޯ މި މާލޭގަ މި ބޭންކުގެ ޚިދުމަތް އެންމެ ކުޑަކޮށް އޮތް އެއް ދިމާ އެ މާފަންނު ކޮޅު އިނގޭތޯ. އެއީ ހަގީގަތުގަ މި މާލޭގެ މެދުން ފެށިގެން ގޮސް ހެންވޭރާ ވީ ފަޅިތަކުގަ ތަންކޮޅެއް ގިނަ ކަންނޭނގެ އޭޓީއެމް މެޝިންތަކާ އެއްޗިސް. އެއީ ބޭރު މަގުގަ ވެސް މި ރައީސް އޮފީހާ ދިމާލުގަ މާ ސެންޓަރ ވެސް މި ހުންނަނީ އޭރު އެތާގަ. އަދި އޭގެ އެކޮޅަށް މި ބާޒާރު ބްރާންޗް ވެސް މި ހުންނަނީ އެތާ، އިސްލާމިކް ބޭންކް ވެސް އެ ހުންނަނީ އެތާގަ. އަދި އޭގެ ފަހަތަށް އިނގޭތޯ މި މާފަންނަށް މި ދިޔައީ ބޮޑު ތަނެއް އަދި. މާފަންނަށް އަލަށް ދެއްތޯ މި އެހާ ބޮޑު ތަނެއް މި ދިޔައީ. އެހެންޏާ ވިއްޔާ މި ހުންނަނީ މި އައިޖީއެމްއެޗް ކާރި މި ހުންނަ، އައިޖީއެމްއެޗް ތޯ ކިޔަނީ މި އިންނަ ދިޔަ ގޮޅި. އާދެ، އާދެ، އާދެ. އައިޖީއެމް ހޮސްޕިޓަލް ކާރީގަ. ދެން އެތަނަކީ ހަމަ އަނެއްހެން އިތުރު ޚިދުމަތެއް ނުލިބޭ ދެއްތޯ މި ދެންނެވީ ސެލްފް ސާވިސް ދެން ހަމަ އޭޓީއެމްގެ ޚިދުމަތް ދެން މި ދެންނެވީ ޓްރާންސްފާ ކުރުމާ މި ކަހަލަ ކަންކަން ހަމަ އެންމެ ޒަމާނީ މެޝިންތައް އެތާ ބެހެއްޓިފަ ހުރޭ. އެހެންނަމަވެސް އެންމެ ފަހުން މި ދެންނެވީ މާލޭގެ މެދުން ފަޅާލައިގެން ގެންގޮސް މާފަންނާ ހިސާބަށް ދާކަމަށް ވާނަމަ، އެންމެ ފަހުން ހުރީ މި ބޭންކުގެ މާ ސެންޓަރެއް މި އެއްކަލަ މަޖީދީ މަގާ މި ކުނޫޒް ސަރަހައްދުގަ ދެއްތޯ. އެތާގަ އޭރު ހުރި ހަމަ ވަރަށް ގިނަ ޚިދުމަތްތައް ލިބޭ ސެންޓަރެއް. އެހެންނަމަވެސް އެތަން އަދި ފަހުން އެދިނުންތޯ މަޖީދީ މަގު މި އެއްކަލަ މި ހުންނަނީތޯ ޅޮހީގެ ކުރިމަތީގަ. އާދެ، އާދެ. އެތަން މިހާރު ބަންދުކޮށްފި އިނގޭތޯ. އެތަން ވަރަށް ކުރު މުއްދަތެއްގަ ދެއްތޯ އެތަން އެ ހިންގަން ފެށީ. އެއީ ސާބެމެން ގެ ދެއްތޯ. އެގޭގަ އެތަން ހައްދަވާ ކުއްލިއަކަށް ދެން އަޅުގަނޑަށް ނޭނގެ ދެން ބަންދުކުރީ ކީއްވެގެން ކަމެއް. އެހެންމަ އެތަނުގެ ހުރި ޚިދުމަތްތައް ކަމަށް ވެދާނެ އެކޮޅަށް އެ ބަދަލުވަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ވިޔަފާރީގެ މި އަނެއް އެންމެ ކާމިޔާބު މޮޑެލްތަކަކީ ތަފާތު ލޮކޭޝަންތަކުގަ ފަސޭހަ ޚިދުމަތް ލިބުން ދެއްތޯ. ރާއްޖޭގެ އެންމެން ކަހަލަ ގޮތަކަށް ޑިޕެންޑްވާ ޓީމް ސޯޔާ އެތާސް މި ހުންނަނީ އިނގިރޭސި. އިނގިރޭސި ދެއްތޯ. އެތަން ރަނގަޅޭ، ބޭންކު ރަނގަޅޭ ސޯޔާ. އެ އަޅުގަނޑު ނިންމާލާނީ އިނގޭތޯ، މާބޮޑަށް ލަސްވެއްޖެ. މިއަދަކީ ޖޫން މަހުން 29 ވަނަ ދުވަސް، ޒުލްޤައިދާ މަހު މިއަދަކީ 8 ވަނަ ދުވަސް، މިއަދަކީ އަދަނަކަތުން 13 ވަނަ ދުވަސް، ހަފްތާ މިއަދަކީ ހޯމަ ދުވަސް އިނގޭތޯ. މޫސުން އުތުރާ މެދުއަތޮޅުތަކުގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރާނެ، ގުގުރުން އެކަށީގެންވޭ. ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރިނަމަވެސް މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ އިނގޭތޯ. ދެން ކަނޑުތައްވެސް މި އުތުރާ މެދު އަތޮޅުތަކުގަ ވަރަށް ގަދަވާނެ. ވިއްސާރަ އަދި ކޮޅިގަނޑުގެ ވަގުތުތަކުގަ އިތުރަށް ގަދަވާނެ. ދެން ބައެއް ދިޔަވަރު ބޮޑުވާ ބައެއް ގަޑިތަކުގަ ހުރިހާ ސަރަހައްދަކަސް އިނގޭތޯ. އުތުރު، މެދުތެރެ، ދެކުނު އިނގޭތޯ. ހުރިހާ ދިމާލަކަސް ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ އުދައިގެ އަސަރު ކޮށްފަ. ދެން އަޅުގަނޑުމެން މި މާސްކު ނާޅާ ތިއްބަސް ހުރިހާ ބޭފުޅުން މާސްކު އަޅުއްވައިގެން ދެއްތޯ އުޅުއްވަން. އަޅުގަނޑުމެން ދެން ނާޅާ މިހިރީ ޝޯ. މި ތިބޭފުޅުން އެނގޭ ތާރީހެއް މި އޮންނާނެ. އަދި މިއަދަކީ ރައީސް ނަޝީދުގެ ސަރުކާރުގެ ދުވަސްވަރުގަ ހުރިހާ ވަޒީރުން ދެއްތޯ އިސްތިއުފާ ދެއްވި ތާރީޚު ދުވަސް އިނގޭތޯ. އެ ހާދިސާ މިއަދު މި ފުރުނީ 10 އަހަރު. ގަނޑުކޮށް އިސްތިއުފާ ދެއްވި. 2010ކުން ފެށިގެން ދެން. 2010ކު، މި 2020އެއް ނޫންތޯ؟ އެހެން ރަނގަޅު ނޫންތޯ؟ 10 އަހަރު. ގަނޑުކޮށް އިސްތިއުފާ ދެއްވި ދުވަސް މިއަދަކީ. ވަރަށް މިއަދު މި އިސްތިއުފާ ދެއްވާ ވިދާޅުވީ ކީކޭ؟ މިހާރު މި ތިބީ އަޅުގަނޑާ ހަސަނިކާ ދެމީހުންނޭ. ދެމީހުންނޭ. އިއްޔެ އިސްތިއުފާ ދިނުމުގެ އެއްދުވަސް ކުރިން އަޅުގަނޑާ ހަސަނިކާ ތިބި. އިއްޔެގަ ޝޯގަ ދެއްތޯ؟ އެތާގަ ދެއްތޯ؟ ވަކިވެދާނެ އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.